สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรม ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ ทุกวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ต๋อนบ่ายจ่ายมาเนาะ บ่าย 3 โมงป๋าย ก็หมุนคืนมาฟังรายการสารธรรมยามแลง ต๋อนนี้ก็แลงมาแล้ว ตะวันบ่ายจ่ายมาแล้วเนาะ ศรัทธา มาฟังรายการสารธรรมยามแลงนี่ก็ฮับผิดชอบดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน คนเก่าคนเดิมคนโบราณ ก็จัดรายการอยู่ที่บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ก็มาฟังกั๋นไป น้อมนำเอาสาระธรรมะต่างๆ มรดกธรรมพ่องกา เตสน์น้ำเตสน์ธรรมปูนเมืองพ่องเนี่ยนะ ธรรมบรรยาย ซ้ำเตอก็เอานิทานธรรม นิทานก่อนนอน แต่อันนี้ไม่ใช่ก่อนนอนเนาะ ซ้ำเตอก็คติธรรมจากอินเทอร์เน็ตเปิ้นส่งมาพ่องเผยแผ่ตวยกั๋นเนาะ หมายความว่าเฮาได้เผยแผ่ธรรมตวยกั๋น ฟังน้ำฟังธรรม เป๋นเจ้าภาพธรรม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมนี่ชนะก๋านหื้อตังปวง แล้วเปิ้นก็ว่า สุสสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟังนะ ก็ฟังกั๋นไปซะนะ ตุ๊ลุงก็ทำก๋านบ้านมา มาอู้มาจ๋า นั่งอู้กับป้อออกศรัทธาเนี่ยนะ แต่ว่าต๋อนบ่ายต๋อนแลงนี่ คนก็จะบ่หลายสักเต้าใด เปิ้นไปเซาะเบ้หาเงินกั๋นนี่กั๋นเนาะ ศรัทธาก็มีกับคนเฒ่าคนแก่ สว อย่างเฮาเนี่ยเนาะ ฟังกั๋นไปนะหลวงเน่อ ก่อนอื่นก็เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ กั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะช่วงเวลา 15 ถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมง ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องฝางก็ฟังกั๋นหลาย แม่อายชัยปราการเนาะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นธรรม คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ซึ่งก็ในองค์ขลุงในเมืองนี่ฟังกั๋นหลาย พดแผวหลายดอยนางแก้ว หลายดอยขุนตาล แม่เจียงดาว บ่เนาะ ศรัทธาเนาะ ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ อันนี้ก็ฟังกั๋นหลายนะ ปี้น้องแม่แจ่ม เปิ้นบ่โทรบ่ได้ แล้วก็บ้านทุ่งเรดิโอ วิทยุบ้านทุ่งเรดิโอนี่ก็ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง ของป้อดมพุทธวงศ์เนาะ มอบหมายถวายเวลาจ๋นเถิงเมื่อแลงปู้นน่ะ แล้วก็วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นคลื่นบุญ ถ้ามีเปิ้นหมู่นี้เฮาก็บ่ได้ฟังสักหน้อย ศรัทธาเอ้ย ตุ๊ลุงเขานี่ จัดรายก๋านนั่งอยู่วัดใผวัดมันนี่ แล้วก็เชื่อมสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่เป๋นหัวจ่าย จ่ายไปเมืองฝาง จ่ายไปลำปาง จ่ายไปเมืองลี้ แม่แจ่มแม่กะนะ ถ้าว่าตังลุ่มนี่บ่ดังเลยเนาะ ตึงบ่ได้ไปไหนสักตี้อะ ดังนั้นก็ต้องขอขอบคุณเน่อ สถานีทุกคลื่น ตี้เปิ้นเกาะก้องสัญญาณ นำเอารายก๋านธรรมะช่วงเวลาตั้งแต่บ่าเดี่ยวนี้เป๋นต้นไปเนาะ มาปะกั๋นวันนี้ก็ตรงกับวันจันทร์ วันจันทร์ของวันตี้ 20 วันนี้วันตี้ 25 แล้วนะ ศรัทธาเนาะ วันจันทร์ตี้ 25 เดือนกันยายน พุทธศักราช 2566 เข้ามานี่แถมบ่กี่วันแล้วนะ กันยาก็จะจากเฮาไป ตุลาก็จะมาเข้ามาแถม วันเดือนปี๋นั้นก็บ่สำคัญนี่หว่า เปิ้นว่านะ แต่เปิ้นก๋ำหนดเวลาว่า จากวันเป๋นสัปดาห์ จากสัปดาห์เป๋นเดือน จากเดือนเป๋นปี๋ จะได้นับว่า ใผแก่เต้าใด ใผเกิดมาวันใดอี้นะเนาะ เปิ้นเอามานับจาอี้นะ แต่ความจริงนี่ เฮาก็นับวันเวลาเป๋นวันตี้นะ สมัยแต่ก่อนปฏิทินนี่มันมีใบเดียวหรอก เฮาฉีกเป๋นใบ เป๋นใบ เป๋นใบนะ ก๋านถ้าเป๋นวันติ๊ดเนี่ยมันจะเป๋นสีแดงนะ เอามา เอาไป บ่ได้ฉีกอะ ผ่อไปต๋ามนั้นน่ะ นี่เนาะ วันเวลาก็ล่วงเลยผ่านไปเน่อ ศรัทธาญาติโยม ตะคืนแล้วนี่ได้ยินเสียงฟ้าฮ้อง แล้วก๋างวี๋ก๋างวันนี่แดดเฮ้ย แดดมา 2 วัน 3 วันละ มันแดดนี่ก็ดูตางตากข้าวผอด ตากผ้าห่มผ้านวมผ้าอะหยังต่างๆ นี่ มันแดดนี่ก็อาศัยว่า แสงตะวันเป๋นก๋ำลังของแสงแดดนะ เวลาฝนตกมานี่ก็ปิดมืดบังหมด แสงพระอาทิตย์ก็ไม่เจิดจ้า เนี่ย เปิ้นตึงว่านะ จะไปทะนงโตทะนงตน ตุ๊ลุงท่านเล่าหื้อฟังสักหน่อยนะ เกยเล่าแล้วเนาะ ตุ๊ลุงทองก็เกยเล่านะ แต่ก่อนนี่มีสุนัขะ มีหมาตั๋วนึ่งเนาะ หมาตั๋วนี้นี่มันยิ่งผยองนะ โอ้ย มันหันอันใดก็เป๋นใค่เป๋นหมดอะ ใค่ได้หมดอะนะ โอ้ ใค่เป๋นแต๊เน่อ เนี่ย มันไปหันตะวัน มันก็ว่า โอ้ ตะวันนี่ส่องแสงเจิดจ้าไปหมด เฮือนคนรวยมันก็ส่อง เฮือนคนตุ๊กข์มันก็ส่อง อันข้าปรารถนาขอต๋ายเป๋นตะวันกำลอ ต๋ายเป๋นตะวันก็ดีแต๊ ส่องได้หมดนะ ลุกมาเจ๊าก็แจ้งอะ ลุกมาเจ๊าก็แจ้งอะนะ แสงพระอาทิตย์นี่แผดเผา เอาไปเอามา แสงแดดแสงตะวันก๊านหยัง ก๊านเมฆก๊านฝ้านั่นหว่าเนี่ย เมฆฝ้ามาบัง ก็เลยส่องเถิงพื้นโลกบ่ได้ ข้าขอต๋ายไปเป๋นเมฆเป๋นฝ้ากำลอ นี่ หมาตั๋วนี้นะ ต๋ายมาเป๋นเมฆเป๋นฝ้าก็ปิดบังเถิงพระจันทร์พระอาทิตย์นี่ บังได้หมด บ่ได้มาสาดส่องเถิงโลกมนุษย์เถิงพื้นดิน เอาไปเอามา เมฆมันก๊านหยัง ก๊านลมแหมแล้ว ลมปั๊ดไปตางใดมันเมฆไปตางหมด มัดล่ามมันก็บ่ได้ จะเยียะจะใด ข้าขอต๋ายไปเกิดเป๋นลมแม่นบ่ลอ เป๋นลมก็ปั๊ดได้หมด ปะโถ เมืองนอกเมืองนาหลวงเอ๋ย เวลามันปั๊ดนะ บ้านจองหอเฮือนนี่ มันตึงล้มระเนระนาด เป๋นตี้น่ากั๋ว เปิ้นถ่ายตอนตี้มันปฏิบัติงาน ลมปฏิบัติงานก็มี เขาถ่ายคลิปมาผ่อนะ เมชั่นชิดเหมือนเนี่ย ยกหมดแล้วเลย เหลือก้าเฮือนสังหลังนะ ไม้หักหลักกูดเนี่ย ลมโหลงเนาะ ศรัทธา ลมปิดจะหลิวก้านี่ ลมมันตี้มันปั่นอย่างงวงจ๊างนะ อันนั้นสำเร็จแล้วนั่น บิดเก๊ามันใหญ่ดีเป๋นเก๊าเป๋นเก๊าน่ะ อย่างเปิ้นเต๊ดอะ เป่งดินเป่งดินน่ะหลวง โธ่ อันนั้นซ้ำอันตรายเน่อ ลมงวงจ๊างนั่นนะ แต่ลมหยังต่างๆ เนี่ย ลมพายุหยังต่างๆ เนี่ย ยังบ่เต้าลมปากคนเน่อ ลมปากคนเนี่ยทำลาย เกิดสงครามก็ได้นะ เกิดผิดพ้องหมองใจ๋ เกิดฆ่าฟันบั่นแตง เพราะลมปากเหมือนกั๋นเน่อ แล้วก็เกิดเป๋นลมก๊าน หยัง ลมนี่ก๊าน ก๊านจุมโปกว่ะ มาตั๋วนั้นนะ ปัดได้หมดอะ แต่มาก๊านจุมโปก จอมปลวกอะ สะนะ โอ้โต ปัดอย่างใดมาตึงเฟิงไหวเน่อ จอมโปกนี่นะ เอาเข้า เอาเข้า ขอฆ่า ขอต๋ายไปเป๋นจุมโปกกำเนาะ จุมโปกก็ได้ มันตึงต้านทานได้หมด ว่าลมว่าสังอะ แต่มันก๊านหยังอย่างนึ่ง ก๊านหยังโต มันก๊านควายเนาะ ควายมาขวิดตึงวันอะ ควายงานก็ ควายงานนี่เป๋นควายปูกอะเนาะ สะนะ แต่ว่าควายแม่นี่ก็ควายธรรมดาเนี่ย ควายมีหลายพันธุ์นะ ควายดอยก้า ควายเมืองก้า ควายงานก้า ควายเผือกเนี่ย ควายแม่แบะ แม่แบนเนี่ย มีหมดโอ้ ควายแม่เขากุย ก่อนนี่ ตุ๊ลุงปิ๊จ๋าเลี้ยงควายเก่านะ ฮู้จักว่าได้ควายนะ ยี่ห้อใด ถ้าว่าควายเผือกนี่ จิ๊นปิ๊ดๆ เน่อ กันไผเป๋นปิ๊ลุมโงยก้ามยังก้า เจ็บไข้ได้พยาธิไปกิ๋นนะ ควายเผือกนี่จิ๊นมันปิ๊ดนะ ฮู้แพ้ปูนก็ได้ ก็อันนี้ ก่อนพิษตายปออันนี้ ก็ปีจิ๊นควายเผือกนี่กิ๋นบ่ได้ ควายมันมาขวิดตึงวันน่ะหลวง ควายนะ มันมาขวิดตึงวัน โอ้ ข้าขอต๋ายเป๋นควายกำเนาะ อี้น่ะ เกิดมาเป๋นควายก็ขวิดได้หมด ก็มันเข้าเก๊ากล้วยนี่ ขวิดเก๊ากล้วยนี่เป๋นกอเป๋นกอนเน่อ ควายนี่นะ เอาเข้า เอาเข้า ขวิดได้หมด ควายก๊านหยัง ก๊านเจิกแถมแล้ว ถ้าเจิกมัดล่ามควายเวลาไปไหนบ่ได้แล้วกำนั้นนะ ตั๋วใหญ่มันได้เนี่ย ว่าเปิ้นแต่งดังมาเนาะ ควายเนี่ยเปิ้นแต่งดัง แล้วก็มัดไว้แล้วไปไหนบ่ได้ละ เวลาว่ามันไปไหนบ่ได้แล้ว หมาตั๋วนั้นก็ฆ่าคอต๋ายไป เจิก เป๋นเจิกกั๋นก็ว่านะ เป๋นเจิกก๊านหยัง ก๊านหนูนะบอก หนูมาขบเจิกปุ๊บเนาะ ราชสีห์ติดบ่วงแฮ้วของนายพราน ก็หนูน่ะเนี่ยมาขบเจิกจ๋นปุ๊ดอะ จ๋นราชสีห์เนี่ยป๊นจากบ่วงนายพราน ข้าขอเกิดมาเป๋นหนูเหมือนกั๋นเหรอ หนูโกมหยัง หนูโกมแมว แมวโกมหยัง โกมหมา เออ นั่น เกิดเป๋นหมาดีกว่าเว้ย เลยเป๋นหมาอย่างเก่า มาเล่าฆ่าเวลานะ สะนะเนาะ เรื่องเล่าตี้เกยเล่าไป อู้จ๋าปราศรัยกั๋นไป โลงเอ๋ย บทมืดๆ มาแล้วเหมือนกั๋นเน่อ ในขณะบัดนี้นะ อยู่บ้านอยู่จ้องเป๋นหื้อพ่อง ผ่อบ้านผ่อจ้องกั๋นมันกุ้มเน่อ อยู่บ้านอยู่จ้องก็ โลงเอ๋ย ปิดประตู๋โฮ่เน่อ ห้ามประตู๋โฮ่ อยู่บ้านคนเดียวซ้ำฮ้าย ไผเข้าคุ้มเข้าโฮ่ เจ้าตุ๊ลุงก็ออกไปกำนั่งอยู่สถานีนะ ขี่รถเก๋งมาเหลื่อมมาเว้ย เดี๋ยวแต่งตั๋วภูมิฐานจะดีเป๋นปัจจัยนะ อาจารย์ครับ ผมขอมาจาก เนี่ย จากอย่างนั้นแล้ว มาออกนอกพื้นที่ครับ ไอ้นี่ เรื่องสายตาแว่นตา โอ้ มีแล้ว ตุ๊ลุงมีแล้วเนี่ย ใบแว่นตาเว้ย แว่นตา ตุ๊ลุงไปตัดที่ไหนครับ ก็ตัดที่ไหน ตุ๊ลุงเอาตาไปรอ สามอัน 300 แล้วบิด แล้วก็อันปัดหลังเข้ามาในห้องสถานี อันผมขาน ตุ๊ลุง เอา ตึงฟัง เข้ามาในห้องนะ การไปอู้เขานึ่งยาวใช่ไหมลูก มันอู้ยาวอะนะ มันลำดับลำดาทีเดียว แล้วนี่ก็เอาหยังมาโนดอะ เอามาโนด มันมีเครื่องโนดนะ กูนไปกูนมานะ บ่เอาอะไรเนาะ ลุงเดมนี่เข็ดอะเนาะ เข็ด เข็ด อ่ะ ต่อไปก็เอาความอ่อนน้อมถ่อมตนมาอู้มาจ๋ากั๋นเน่อ ศรัทธาญาติโยมตังหลาย ความอ่อนน้อมถ่อมตนเนี่ย ครั้งนึ่งเนี่ย พระสารีบุตร พระสารีบุตรนี่ พระภิกษุรูปนึ่งนะ แล้วก็ถูกพระภิกษุแถมต๋นนึ่งนะ คือตุ๊เจ้าแถมต๋นน่ะ ใส่ความว่า ฮะ ทะนงต๋นกา ทะนงต๋นกา หาว่าเป๋นอัครสาวกกา นี่น่ะ ตุ๊เจ้าต๋นนี่มาถ้าเกเรพ่องเนาะ เตียวเข้ามาตังอย่างตังก็จุนกระทบไหล่กา พึดว่าเนาะ มันอย่างนั้นในหนังอะเนาะ คนอันธพาลมันแกล้งพระเอกโด เอามาก็จุนก้าเนี่ย เดี๋ยวเปิ้นเหลียวผ่อนั้น เอายังไงวะ เนี่ย ฮะ เอายังไง ในหนังปู้นนะ อันนี้ตุ๊เจ้านี่มาก็จุนภาษา อันนี้ก่ะ จุนพระสารีบุตรปุ๊บ พระสารีบุตรนี่เปิ้นเป๋นพระอรหันตาโด เปิ้นนิ่งนะ เปิ้นบ่โต้ตอบหยังสักอย่างอะนะ เดินมากระทบไหล่ กระทบตนแล้วก็พระสัมมาสัมพุทธเจ้าเปิ้นก็จึงตรัสถามพระสารีบุตรในตี้ประชุมว่าเป็นความจริงหรือไม่ นี่นะ พระสารีบุตรเจ้าก็ทูลว่า โอ้ ข้าพระพุทธเจ้ามีสติสัมปชัญญะอยู่เสมอ พระเจ้าข้า เอโด ระมัดระวังตน ประคับประคองสติเป๋นไปในกายเสมอ บุรุษประคับประคองเหมือนกับเฮาประคับประคองถาด ถาดนั้นก็ซึ่งบรรจุน้ำมัน บรรจุน้ำมันอยู่เต็มเปี่ยม แล้วก็มีคนถือดาบอยู่เบื้องหลังนะ พร้อมกับจะขู่ว่า ห้ามนะเว้ย ห้ามหื้อน้ำมันฟะนะ ถ้ามันฟะนะจะประหารเสียนะ เอ้ยนะ ห้ามหื้อมันฟะ อี้ว่า ข้าพระองค์ก็ประพฤติตนเสมอผ้า เหมือนว่าเฮาเป๋นผ้าเก่า สำหรับเจ็ดภาชนะฉะนั้น เสมือนโค โคก็คืองัวแล้วเนอะ เสมือนโคตี้เขามันหัก เขามันขาดเสียแล้ว นี่ เสมือนเด็กนะ ละอ่อนจัณฑาลนะ ตี้ปัดเข้าไปในหมู่บ้าน ย่อมบ่มีอำนาจตี้จะแกล้งและตี้จะแกล้วกล้าอาจหาญประการใด พระเจ้าข้า ไอ้ดอก คือเปิ้นอ่อนน้อมถ่อมตนเหรอ แล้วก็เฮาดูขนาดสารีบุตรนะ พระพุทธเจ้าเปิ้นตรัสว่า เฮาดูขนาดพระสารีบุตรซึ่งก่อนบวชนั้นก็ร่ำเรียนจนเจียนจบใน 18 วิชานะ 18 ประการมาแล้วนะ เปรียบเหมือนสมัยบ่าเดี่ยวนี้ก็เต้ากับได้ปริญญา 18 สาขา ดู บวชแล้วก็ได้เป๋นพระอรหันต์ เป๋นอัครสาวกะ สาวกเบื้องขวาของพระสัมมาสัมพุทธเจ้า ยังมีความอ่อนน้อมถ่อมตน ถึงว่าเพียงนี้นะ นี่ มีความเจียมตั๋วอยู่ตลอดเวลา เปิ้นก็เปรียบเหมือนตนเองน่ะ เหมือนผ้า เปรียบเหมือนตั๋วเก่าเนี่ย เปิ้นเป๋นผ้าขี้ริ้ว ผ้าขี้ริ้วคือผ้าเหี้ยนผ้ายอกเนี่ย อะโหล เปิ้นน่ะเจ็ดโต๊ะเจ็ดตั่งเจ็ดรถอย่างนี้ก่ะ ผ้าขี้ริ้วเก่าๆ เปิ้นถือตนเป๋นอั้น ตี้เขาใจ๊เจ็ดถ้วยชาม แล้วก็โง่ตี้เขาหักเขาขาดนะ เหมือนกับเด็กจัณฑาลแถม นี่ ซึ่งเป๋นคนตี้ต่ำต้อย จั้นต่ำ จัณฑาลนี่ต่ำนะ ศรัทธา ถ้าว่าจั้นจัณฑาลนี่ ประเทศอินเดียนี่จัณฑาลนี่ต่ำตี้สุด ถ้าเปิ้นกิ๋นใจ๊ว่ะนะ แล้วก็ในอินเดียสมัยนั้นนี่บ่มีความถือ แปลว่าไม่มีความถือโตทะนงตนแม้แต่น้อยนะ พระสารีบุตรนี่นะ แล้วก็พวกเฮาซึ่งเป๋นปุถุชน คนธรรมดาธรรมดา อยู่เนี่ยนะ จะดีหยังมากไปนักหนา จึงจะมาถือตั๋วกั๋น อันนี้เปิ้นเปรียบเทียบนะ แล้วเปิ้นก็กล่าวไปแหม เมื่อว่าพระสารีบุตรกล่าวเช่นนี้แล้วนะ เปิ้นอู้ว่า เปิ้นอ่อนน้อมถ่อมตน เปิ้นบ่ถือเนื้อถือตั๋ว ใผว่าจะหื้อก็จ๋าง ว่าฮ้ายก็ต๋าม ว่าดีก็บ่ยินดี ว่าฮ้ายก็บ่ยินฮ้ายนะ ป่อยเปิ้นเต๊อะ เปิ้นว่าเยียะไปเต๊อะ ข้าพเจ้าบ่ถือบ่เถียง เพราะว่าเปิ้นปลงวางแล้วนะ เมื่อพระสารีบุตรกล่าวจบเช่นนี้แล้ว พระภิกษุตนอหังการนั่นนะ ตี้มาจุนไหล่เปิ้นนะ ก็เกิดความเร่าร้อนในสรีระ เหมือนกับมีไฟมาเผาลน มาเผาตั๋วลน อดรนทนบ่ได้ ก็ต้องลุกขึ้นมาขอโต้ษขอโพยพระสารีบุตรเป๋นก๋านใหญ่นะ แล้วก็ยอมรับสารภาพต่อพระสงฆ์ คณะพระสงฆ์หมู่ใหญ่นะ ตี้ข้าพเจ้าได้กล่าวตู่ใส่ความพระสารีบุตร ข้าพเจ้าขอรับสารภาพ ข้าพเจ้าผิดไปแล้วเน่อ ขอโต้ษพระสารีบุตร นี่นะ ศรัทธา ธรรมะย่อมชนะอธรรม องค์พระสัมมาสัมพุทธเจ้าก็ตรัสสรรเสริญว่า บุตรของเฮานี่ถูกแล้วนะ สารีบุตรเธอทำถูกแล้ว เพราะว่าคงสารีบุตร พระสารีบุตรเนี่ย มั่นคงเหมือนกับแผ่นดิน หนักเหมือนดินเนี่ย แปลว่าหนักเหมือนน้ำ เหมือนดิน เหมือนเสาหิน บ่าหินสีมา มั่นเหมือนบ่าหินสีมาเองอะ เป๋นผู้ตี้บ่แสดงอาการยินดียินฮ้ายหยังสักอย่าง เป๋นผู้คงตี้จะมีวัตรละดี วัตรดีเนาะ นะ เป๋นผู้ตี้ใสสะอาดเหมือนกับน้ำตี้บ่มีฝุ่นละออง และก็บ่มีโคลนตม สังสารวัฏย่อมบ่มีแก่บุคคลเช่นนี้แน่นอน จบ ศรัทธา อันนี้นะ อันนี้เปิ้นอู้นะว่าการอ่อนน้อมถ่อมตนเนี่ย ศรัทธา อัปปจายนธรรมเนี่ยนะ เฮามีความอ่อนน้อมถ่อมตนอยู่เสมอ จะไปกึ๊ดว่า เปิ้นว่าไปตี้ไหน เปิ้นหื้อเอางาวไปก่อสุมาน่ะ เป๋นกำพื้นๆ นะ หลวงพ่อเปิ้นบอกตลอดเนาะ ไปไหนจะไปอวดหลวก เอ้ยนะ โง่ไม่เป็น เป็นใหญ่ไม่ได้ เอาง่าวไปก่อนเนี่ยนะ เพราะว่านะ ไปฟังอวดดีเปิ้นเตอ นี่นะ ฟังไปเกิน เปิ้นจะว่าจะได้ นี่นะ ไปลุอำนาจเปิ้น เปิ้นว่า อันนั้นเปิ้นมีหั้นหมดแล้วอะ เปิ้นพร้อมหมดแล้ว วัฒนธรรมเปิ้นดีแล้วอะ เฮาจะไปเป็นลุของเปิ้นนี่นะ บ้านตูขอมใจอย่างอี้แหละนู เนี่ย ก็อยู่บ้านใดก็ไฟบ้านนั้นน่ะ เปิ้นบ้านเปิ้น เปิ้นวัฒนธรรมเปิ้นอย่างนั้นก็เปิ้นน่ะ ปล่อยเปิ้นน่ะนะ มันต้องไปนั่นเปิ้นเนาะ เปิ้นอั้นกันมาแต่ไทยนะ ก็ขอให้เปิ้นทำต่อไป นี่ ศรัทธาญาติโยมเนอะ เอาละ ตอนนี้ไปก็จะเอาอันนี้มาว่าแถมกำหนึ่งเกิน แต่อันนี้เป็นข้อคิดเนอะ เอาข้อคิดได้ก่อน ก็เดี๋ยวก็ว่าคำกลอนเนาะ คำกลอนก็มี คงจะเป็นชั่วโมงที่สอง วันนี้จะเตรียมธรรมอยู่เนอะ ศรัทธาเนอะ แม่ทิศเนอะ แม่ทิศ กันทิยะ แม่ทิศกันทิยะนี่เปิ้นอยู่บ้านสิริมังคลาจารย์ วันนั้นไปปะเปิ้น เอ้า ตุ๊ลุง แม่เป็นการเตสน์เนอะนะ ก็บุตรเตสน์ธรรมให้แม่ทิศด้วยเนอะ แม่ทิศ แม่ทิศกันทิยะ บ้านสิริมังคลาจารย์ เอาคติธรรมของหลวงพ่อแต่ละหลวงพ่อก่อนเนอะ ศรัทธาเนอะ อันนี้ของแม่เดือนเพ็ญ ทิมหว่าง เขาขอทานเหมือนกันเนอะ ครูบามหาเถระ อันนี้โตเป็นพระสุปฏิปันโนเนอะ ที่มีลูกศิษย์ลูกหาหลาย มีนักมีหลาย เปิ้นก็มีข้อคิดแต่ละตุนเนอะ คติธรรมอันแรก โดยหลวงพ่อชาสุภัทโท หลวงพ่อชาสุภัทโทนี่เปิ้นคติธรรมว่า ถ้าเฮาปล่อยวางเล็กๆ น้อยๆ เฮาก็จะมีความสงบเล็กๆ น้อยๆ ถ้าเฮาปล่อยวางหนักๆ เฮาก็จะมีความสงบหนักๆ นี่นะ ถ้าเฮาปล่อยวางได้หมด ทุกอย่างก็จะสมบูรณ์ แน่ อันก่อมๆ นะจ๊ะ ก่อมๆ เนาะ คติธรรมที่สอง โดยคติธรรมของพระอาจารย์สุชาติ อภิชาโต เนี่ย คนที่มีดวงตาหันธรรมแล้ว จะบ่วุ่นวายกับหยังทั้งสิ้น อันหยังจะมีก็ปล่อยมันมีไป อันหยังจะสูญก็ปล่อยให้มันสูญไปนะ แต่ใจจะไปเดือด เปิ้นว่า แต่ว่าใจนี่นะ จะบ่หื้อไปดีอกดีใจ เสียอกเสียใจกับการมาและการไปของสิ่งต่างๆ นี่ หยังจะเกิด มันถึงจะเกิด ศรัทธา เฮามาห้ามมันบ่ได้นะ เจ็บป่วยเมื่อยไข้ก็ตาม มันมาถึงยามเฮาแล้ว มันก็ถึงมา เฮาบ่ต้องการ มันก็ถึงมา มันถึงไวมาแล้วนะ เนาะ อ้าว ข้อที่สาม คติธรรมของหลวงปู่จันทร์ศรี ธรรมดาของชีวิตนั้น มีแล้วกับบ่มีได้ มีแล้วกับบ่มีได้ โลกมันสลับกันไปมา เหมือนมืดแล้วก็สว่างเนี่ยกะ มืดแล้วก็แจ้ง อย่าไปเสียใจ หรือว่าดีใจกับสิ่งที่หื้อมันหนักลำไป แน่ ไปเสียใจนะหลวงเด้อ อันมีอย่างเงี้ยเป็นธรรมดานะ เอา คติธรรมตี้สี่เน่อ โดยท่านพุทธทาสภิกขุนะ อันนี้ก็เน็ตเหมือนกั๋นเน่อ อย่าไปบ้ากับชีวิตนะ หื้อมาก เพราะมันเป๋นสิ่งสมมุติ สิ่งสมมุตินะ เพราะชีวิตมันบ่จีรัง บ่จริง มันเป๋นเพียงก๋านเปลี่ยนแปลงของธรรมชาติ จงทำหน้าตี้หื้อดี โดยบ่มีความตุ๊กข์ หื้อสงบเย็นและก็เป๋นประโยชน์ เพราะทุกสิ่งทุกอย่างนี่ เฮาต้องคืนหื้อกลับสู่ธรรมชาติดั้งเดิม แม้แต่ร่างกายของเราก็เฝ้าดูแลก็ตามเถอะ ถึงเวลามันก็ไปเอง น้ำสู่น้ำ ดินสู่ดิน อันนี้พุทธทาสภิกขุเน่อ เข้าท่าเนาะ ต่อไปเนี่ย อันตี้ห้านี่คติธรรมของท่านพระอาจารย์ไพศาล วิสาโล ใผจะฮู้สึกกับคุณอย่างไร ก็อย่าไปใส่ใจ๋มากนักนะ หากว่าคุณเนี่ยนะ หากว่าคุณเนี่ยเอาความสุขของคุณไปผูกติดกับสายต๋าของคนอื่น คุณจะหาความสุขได้ยาก ไม่ได้เลย นี่ เอา ต่อไปข้อตี้หกมีหลายเหมือนกั๋นนะลุงนะ ข้อตี้หกเปิ้นว่าจาใด คติธรรมของหลวงปู่โต พรหมรังสี หากเฮาฮู้สึกว่าเฮาเนี่ยก่ำลังประสบกรรมวิบาก วิบากกรรมก็ต๋ามเต๊อะนะ เฮาต้องทำดีสู้กรรม นี่ สู้หื้อดีตี้สุดนะ สู้หื้อสุดชีวิต นี่ อย่าไปท้อถอย เดี๋ยวทุกอย่างก็จะดีขึ้นเอง นี่ ต้องยอมรับกับกรรมเนาะ ตี้เกิดกับเฮานะ มันบ่แน่ ศรัทธาญาติโยมตังหลายนะ คนเฮานี่ บ่ได้มีสุขก็มีตุ๊กข์ได้ ข้อตี้เจ็ดนะลูกเน่อ ฟังแก้ง่อมแก้เหงาไป มีคติหยังสักอย่างนะ มีอคติ คติธรรมโดยหลวงปู่ทวด หลวงปู่ทวดเนี่ย กล่อมๆ นะ โลกมนุษย์นี่อยู่เปื้อสร้างความดี บ่ใจ้มาเปื้อกอบโกย เปื้อกอบโกย บ่ใจ้เปื้อกอบโกยสุขจ๋นลืมบุญกุศลเน่อ นะ มีความสุขแต๊ๆ นี่นะ ศรัทธา คนเฮานี่นะ อยู่ดีกิ๋นได้นะ บ่เจ็บไข้ได้พยาธิหยังนะ ตึงบ่กึ๊ดเถิงศีลเถิงธรรม เถิงบุญเถิงกุศล เถิงวัดเถิงวา เอาแล้ว เวลาพยาธิพยำมันมารุมเร้ากำจังก้าน่ะ เดี๋ยวไปขอเตียนตี้ตุ๊ลุงมา เคนเตียนหน่อยกำลอ เนี่ย ไปวัดไปวาเนี่ย ไปวัดไปวาเนี่ย มันฮู้มาเนี่ย บ่ฮู้ตุ๊กข์ก็บ่ฮู้ธรรมนะ อย่างท่านพระครูกัลยาณปราโมทย์ ไม่รู้ทุกข์ก็ไม่รู้ธรรม ข้อตี้แปด คติธรรมโดยสมเด็จพระสังฆราชสกลมหาสังฆปริณายก โอ้ อันนี้ประมุขของสงฆ์เน่อ เปิ้นก็ว่า บ่มีอะหยังตี้เฮาจะสะสมแล้ว บ่เป๋นภาระ ยกเว้นว่าแต่ว่าความดีเท่านั้นเอง ไม่เป็นภาระของใครนะ จงทำดีต่อไป อันความดีนั้นคนดีทำได้ง่ายเนี่ย อันความดีนะ คนดีทำได้ง่าย แต่ว่าคนชั่วนี่ทำยากนะ อันความชั่วคนดีทำยากตี้สุดอะ แต่คนชั่วทำได้ง่ายนะ ชั่วนะ เอา คติธรรมโดยหลวงปู่จำปาเนี่ย อันนี้ โอ้โห เรื่องกรรมเน่อ กรรมคือการกระทำ การแก้กรรมนะก็ได้ ก็คือก๋านแก้ไขพฤติกรรมของเฮาน่ะนะ เคยทำชั่วก็หยุดแล ทำดีอยู่แล้วก็ทำดีต่อๆ ไป ยิ่งขึ้นไป นี่ ง่ายๆ นะ ข้อตี้ 10 เน่อ มันมีอยู่ 12 ข้อ โหลนึ่งปอดีก็หาจะจบแล้วลุงเอ้ย ข้อตี้ 10 คติธรรมโดยท่านพระอาจารย์เปลี่ยน ปัญญาปฏิโป นะ เราสร้างไว้อย่างไร ก็จะได้รับผลอย่างนั้นนะ ทำดีย่อมได้ดี ทำชั่วย่อมได้ชั่ว กัลยาณะกาลี กัลยาณัง ปาปะกาลี จะ ปาปะกัง โห แต๊ก่า แม่นก่า สุมาเต๊อะ บาลีเถื่อนเนี่ยก่า ว่าผิดนี่ การทำบาปก็ต๋าม ทำชั่วก็ต๋าม ทำหื้อเกิดตุ๊กข์นะ เฮาก็จะได้รับผลของกรรมนั้น นี่ แล้วก็ทำความดี ทำหื้อเกิดความสุข เฮาก็จะทำความดีตอบสนอง เ เป๋นตางตี้ดีตี้สุด นี่ ทำดีย่อมได้ผลดีตอบ ทำชั่วย่อมได้ผลชั่วตอบ ปลูกพืชเช่นไรย่อมได้ผลเช่นนั้น นี่นะ ข้อตี้ 11 แม่หลวงเน่อ คติธรรมโดยหลวงพ่อปาน โสนันโท เปิ้นว่าอู้เถิงก๋านสวดมนต์นะหลวงเน่อ อู้เถิงก๋านสวดมนต์นี่นะ ก๋านสวดมนต์นี่ทำความดีก็อย่าได้ใจ๋ฮ้อน อย่าโลภ ทำไปเลยๆ เถิงคราวบุญกุศลตี้ทำไว้ ก็จะจัดสรรร่ำรวย เนี่ย เป๋นสุข เปิ้นว่าเถิงความดี ก็จะจัดสรร กุศลตี้เฮาทำดีไว้น่ะ ก็จะจัดสรรหื้อเฮาเนี่ยร่ำรวยเป๋นสุขเอง เนี่ย โดยบ่ต้องอ้อนวอนขอหื้อเหนื่อยเนาะ ทำไปเต๊อะเนาะ ก๋านสวดโยโกฮ้องเนี่ยนะ เปิ้นว่าก๋านสวดโยโกฮ้องเนี่ย สวดไปตึงวันตึงวัน มันตึงเกิดก๋านลาภสักการะมาเองนะ จะได้เนาะ ข้อตี้ 12 คติธรรมโดยหลวงต๋าม้า วัดถ้ำเมืองนะ หลวงต๋าม้าเปิ้นบอกว่า หมั่นสวดมนต์ภาวนา แล้วก็ทำความดีไว้ ภัยอันตรายต่างๆ อย่างน้อยจะไม่เกิดกับเราเป็นแน่แท้ แต๊กั๋นเนาะ นะ เปิ้นว่าก่อนหลับก่อนนอนน่ะ สวดโยโกฮ้องไว้นะ โอ้ย หลับดีฝันดี บ่ฝันหันฮ้ายหื้อตื่นตกใจ๋นะ จะหลับดีฝันดี ข้อตี้ 13 คติธรรมโดยพระอาจารย์ฟั่น อาจาโร เปิ้นบอกว่า จำไว้ พุทโธ ธัมโม สังโฆ ทำอะหยังก็ต๋าม ก็กึ๊ดว่าพุทโธ ธัมโม สังโฆ ขี้เกียจก็พุทโธ อันนี้นะ ง่ายๆ เนาะ พุทโธ พุทโธ พุทโธนะ มันลำเปิงกึ๊ดเถิงพระพุทธเจ้า เนี่ย ข้อตี้ 14 โอ้ มี 15 ข้อนะ เหลือสองข้อหลวงโอ้เนาะ เป๋นข้อตี้ 15 คติธรรมโดยสมเด็จโตพรหมรังสี ถ้าเฮาเกยหื้อตาน ตานนั้นก็จะกลับมาหาเฮา ถ้าเฮาเกยฮักษาศีล เมื่อมีภัย ศีลนั่นแหละตี้เปิ้นจะมาคุ้มครองเฮา เมื่อเฮามีภาวนา มีปัญญานะ มีผญาปัญญา เมื่อว่าเฮาเจอตางตันนี่นะ อุปสรรคขวากหนามต่างๆ เฮาก็จะหาตางออกได้โดยง่าย นี่ ปัญญานะ ศรัทธาเนาะ ข้อตี้ 15 สุดท้าย คติธรรมโดยหลวงพ่อวิริยัง สิรินธโร แม้ว่าสิ่งนั้นจะเป๋นก๋านหื้อตาน แม้ว่าสิ่งนั้นจะเป๋นก๋านฮักษาศีล แม้ว่าสิ่งนั้นจะเป๋นก๋านภาวนา ก็ล้วนแล้วแต่เป๋นแนวตางตี้จะทำหื้อเฮาป๊นจากตุ๊กข์ด้วยประการทั้งปวง เข้าท่าเน่อ นี่นะ เปิ้นก็แถมท้ายสรุปว่า ในชีวิตของคนเฮานี่ ยากตี้จะหลีกเลี่ยงความเครียด หรือสิ่งต่างๆ ตี้มากระทบจิตใจ๋ได้ เพราะเฮานี่อยู่ร่วมกั๋นในสังคมย่อมจะมีประสบพบเจอ ทั้งผู้ตี้เป๋นคนดี ทั้งตี้ไม่ดีนะ รวมถึงอุปสรรคต่างๆ ในก๋านดำรงชีวิต แต่ก๋านตี้เฮาจะมีความสุขและก็ป๊นตุ๊กข์ได้นั้น นอกไปจากคำคมธรรมะ ปล่อยวางนะ ปล่อยวาง เป๋นตี้จะเอามาเตือนสติเนี่ย คติธรรมตังหลายนะ เอามาเตือนสติใจ๋เฮาได้ก็แล้วนั้นน่ะนะ คือเอามาเตือนสติ อย่างพระสารีบุตรอะ เปิ้นมาตำหัวไหล่อะนะ เมื่อเฮาเริ่มปฏิบัติสิ่งดีๆ ก็จะนำมาเรื่องดีๆ เข้ามาสู่ตั๋วของเฮาเช่นกั๋น จบ ศรัทธาญาติโยม อันนี้ของแม่เดือนเพ็ญ ทิมหว่าง ขอบคุณเน่อ ตี้เปิ้นส่งมาเผยแผ่ เรียกว่า สัพพะทานัง ธัมมะทานัง ชินาติ นะ เผยแผ่ธรรมร่วมกั๋นเนี่ยนะ พุทธิธรรมคนเดิมก็ดี ใผก็ต๋าม ตี้เปิ้นได้เอามาเสนอแนะอี้นะ โอ้ ดีแต๊ๆ ศรัทธา เพราะว่าบางทีอย่างตี้เปิ้นฮู้แล้วก็มี ศรัทธา ตี้เปิ้นฮู้แล้วเนี่ย หมายความว่า เปิ้นอ่านแล้วอะ อย่างเนี้ย อย่างตุ๊ลุงอ่านเนี่ย โอ้ อ่านบ่สองสามเล่มแล้วตุ๊น่ะ แต่ว่าหันใจ๋เนาะ อย่างอี่ป้ออี่แม่เขาเนี่ย อย่างตี้เปิ้นมีไลน์กานะ อู้ อ่าน มีหยังล่ะ ตุ๊ลุงเอามาอ่านหื้อฟังเหียเนาะ เถิงแม้ว่าจะกุกุมามาไปพ่องก็ตั้งใจ๋แต๊ๆ เน่อลุงเน่อ ตั้งอกตั้งใจ๋ตี้เอามาเล่าสู่จู๊กั๋นฟังนะ ในรายก๋านตุ๊ลุงนี่ก็เนาะ ปะติดปะต่อกั๋นสักเต้าใด ก็หื้อมีศรัทธาญาติโยมตังหลายฟังกั๋นไป ในฐานะตี้ว่าอี่ป้ออี่แม่เขาเนี่ย ต๋อนค่ำยามแลงอี้นี่มันก็อย่างตุ๊ลุงว่าเนี่ย คนตี้มีพละก๋ำลังเปิ้นก็ไปเยียะก๋านทำงานกั๋นไป เซาะเบ้หาเงินกั๋นไป แต่ว่าอี่ป้ออี่แม่ก็อยู่ตังบ้านตังจองก็ง่อมๆ ก็ฟังตุ๊ลุงไปเยียะนะ ฟังกั๋นไป แต่ว่าวันซืนนี่ก็งานบุญงานกุศลก็นักก็หลายแต๊เนาะ งานบุญต่างๆ เฮาก็ไปกิ๋นไปตาน เปื้อเป๋นก๋านส่งเสริมก๋านทำบุญทำกุศลกั๋น แต่เจ๊านี่ศรัทธาญาติโยมตังหลาย ก่อนตี้ตุ๊ลุงจะมาเข้ารายก๋านเนี่ย ไปถวายก๋านต้อนฮับในเมตตาบารมีธรรมพระเดชพระคุณ ท่านเจ้าคุณพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเชียงใหม่ เปิ้นได้มาเยี่ยมเยือนวัดพระธาตุดอยน้อย พร้อมกับว่าไปกราบเอาน้ำไปถวายเปิ้นนะ หลวงพ่อก็ตึงไปไหน เปิ้นก็มาเยี่ยมเยือนแล้วก็พดไปตังวัด กรป. ตุ๊ลุงก็สดมาจัดรายก๋าน เอกอะ เนี่ย เปิ้นเรียกว่าช้างเหยียบนา พระเถระเหยียบวัดเนี่ย เป็นมงคลอย่างยิ่งเนอะ ศรัทธาเนอะ เอาคติธรรมหลวงพ่อก่อนเนาะ หลวงพ่อหยัง พระครูสาธุกิจจานันท์ ลูกผีตุ๊ลุงเนี่ย เปิ้นว่า 100 วาจาไม่จริงใจก็ไร้ค่า นี่ 100 สายตาไม่จริงใจก็ไร้ผล 100 ความคิดไม่จริงใจ 100 เลขกล นี่ 100 ผู้คนไม่จริงใจก็ไร้ใจ ดู หนึ่ง วาจาถ้าจริงใจย่อมมีค่า นี่ หนึ่งในสายตาถ้าจริงใจย่อมมีผล หนึ่ง ความคิดถ้าจริงใจย่อมได้ยนต์ หนึ่ง ผู้คนถ้าจริงใจย่อมได้ใจ น้ำใสเกินไปก็ไหลป่า อันนั้นว่าเถอะ ตอนนี้ไปศรัทธาญาติโยมเนาะ ในวันนี้วันที่ 25 วันที่ 27 เนอะ คณะสงฆ์ในอำเภอดอยหล่อทุกวัดทุกอารามสำนักสงฆ์เปิ้นจะมีก๋านสวดเฉลิมพระเกียรติ สวดมนต์ตี้วัดหนองเหง วัดหนองเหง ก็วัดท่านพระครูวรธรรมนาถ ในเมตตาบารมีธรรมพระเดชพระคุณพระเทพมังคลาจารย์ หลวงพ่อใหญ่เปิ้นก็จะได้มาสวดมนต์รวม แล้วก็จะได้มอบตราตั้งเจ้าอาวาส รองเจ้าอาวาส แล้วก็พระเลขานะ ในวันนั้นเนี่ย เป๋นวันที่ 27 เนี่ยนะ ศรัทธาญาติโยมเนาะ 27 เปิ้นจะมีก๋านประชุมกั๋นตวย ตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ยนะ ก็เดี๋ยวก็ว่าข่าวสารงานบุญเนาะ ปี้อ้ายบรรจง กันทวงศ์ ตักตังไลน์สักหน่อย ฟังอยู่ คุณแม่จงดี เชื้อกันทา จากเมืองฝางเนอะ แล้วก็มีแม่ครูเกษณี ฟังอยู่ โยมนวลนิ ชาวชาติเนอะ แล้วก็ฟังอยู่ คุณแม่สิรินทิพย์ บุญเลิศ ฟังอยู่ทาง กทม. ชัดเจนดี ยงยุทธ มณีวรรณ กราบนมัสการ อันนี้ก็ฟังอยู่ตี้บ่อแฮ้ว ลำปาง อันนี้ตั๋วแทนปี้น้องบ่อแฮ้วเนอะ ลำปาง ชมรมสกาย 66 ตวย แล้วก็แม่ครูทองคำ ทิวงศ์คำนะ ฟังอยู่เจ้า สาธุ สาธุเจ้า คุณแม่กันดา ศรีเนตรนะ ฟังอยู่นะ เป๋นก๋ำลังใจ๋หื้อ แม่เดือนเพ็ญ ทิมหว่างนะ ฟังอยู่เจ้า โยมยุพิน หอมมาลา ปี้น้อยจากแม่หยวกนะ ฟังอยู่เจ้า กลางเวียงเจียงใหม่ กลุ่มเทพารักษ์ 21 ตวย อันนี้เป๋นรายก๋านตี้เปิ้นฟังกั๋นอยู่เนาะ ฉะนั้นก็ศรัทธาญาติโยมก็ฟังกั๋นไป วันจันทร์เถิงวันศุกร์ก็รายก๋านอย่างเอี้ยเนาะ เวลาเดียวกั๋นเนี่ยนะ ศรัทธาญาติโยม แต่ว่าก็ลืมไป ลืมจะไหน เปิ้นว่าวันติ๊ดเนี่ยเมื่อคืนแล้วเนี่ย ว่ากั๋นเดี๋ยวต้านมหาเสาแก้วจะออกเน่อ ว่า คนเฒ่า ฟังข่าว ฟังข่าว เปิ้นว่าบ่ใจ้ เป๋นวันติ๊ด แต่คืนแล้วก็ฟัง เจเจเปิ้นแป๋งอะ อันตังลุ่มนี่เสียงหลงอย่างหนังไข่ยาเนี่ย เสียงมันยานอย่างหนังไข่ยาเนี่ย ตังลุ่มนะ ถ้าวิทยุนะ เมืองฝางก็ดีชัดเจน เช็คระบบละ ตางลำปางก็เช็คระบบละ ชัดเจน องคลุงในเมืองนี่ชัดเจนตี้สุดละ แล้วนะ ตางแม่แจ่มก็ชัดเจน มีกาห้วยตองสักก๋ำลังดีวันนี้นะ เจ้าป้อน้อยทองคำยังจัดดีอะ แล้วก็เพลงนำรายก๋านตุ๊ลุงเข้าไป โอ้โต เสียงอย่างหนังไข่ยาก่อนอะ เสียงหลง ฉะนั้นเจเจอยู่หั้นก็เช็คกั๋นเน่อ เอ็นดูคนเฒ่านะ เสียงตุ๊ลุงนี่อย่างหนังไข่ยาเนี่ย แป๋งหื้อมันเสียงปกติอะเน่อ ป้อน้อยทองคำโทรบอกหื้อมันกำ เจเจอะ เฝ้ารายก๋าน เฝ้าตังลุ่มอะ ก่อนตี้อันตุ๊ลุงจะพักเบรกนี่เนาะ ตุ๊ลุงก็จะลองเปิดสายศรัทธาญาติโยม เมื่อแลงนี่คนตึงบ่หลายเนาะ ใผจะโทรมาก็โทรมาได้เน่อ เจ้าสุมาโตย ตุ๊ลุงกดวาง เพราะว่าตุ๊ลุงอ่านไลน์บ่แล้ว ขอโต้ษตวยเน่อ ก็เดี๋ยวก็มา เข้ามาใหม่ ตอนนี้เอา เปิดโอกาสเปลี่ยนบรรยากาศได้กำเนาะ เช็คซุนเช็คขาย เช็คคืนเช็คสาย อ่ะ โทรกั๋นมาเบอร์ 089 955 6506 เนี่ย ลองโทรกั๋นเข้ามาเน่อ เดือนเป็งนี่ตรงกับวันตี้ 29 เน่อ จ้า 29 นี่เปิ้นก็จะมีกิ๋นสลากฮากไม้จั๊นหลาย โดยเฉพาะกับวัดหลวงเวียงละปูนเนาะ สลากย้อมของปี้น้องจาวยองเน่อ ตี้วัดหลวงละปูน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่โนนนะ เจ้า แม่นวลเจ้า อ๋อ มาละ แม่โนน ดอนชัยป่าแดดก็จะมีก๋วยสลากแล้วเจ้า อ๋อ ดอนชัยป่าแดดนะเนาะ มีวันตี้ 8 เดือนหน้าเนี่ยเจ้า 8 ตุลาเนาะ เจ้า ปากตางเจริญนี่วันตี้ 7 ตุลากะ อ๋อ วันศุกร์ หรือ วันเสาร์เนาะ แต่บ้านแม่นวลมีวันตี้ 8 ต้านวันตี้พอดีนะ อ๋อ ดีกะ โห วันติ๊ดวันเสาร์นี่นักก่า มาตึงเปิ้นเอากั๋นเนาะ เจ้า ยินดีแม่โนนหลายๆ เน่อ ฟังไป เจ้า โอ้ เจ้า เข้าดอกบานแล้วตุ๊ลุง โอ้ ดีแล้วก่ะ ตานวันใดก็ได้นะ เจ้า ว่านี่ก็เปิ้น ยินดีเน่อ สาธุ แม่นวลมาเป๋นสายแรก เอ้า สายตี้สองรอตังใด เจริญปอน ไหว้สาเจ้า อ๋อ นี่ลำปางอะ แม่น้อยตาโทก ลำปาง อ๋อ แม่น้อยตาโทกเนาะ ลำปาง รอปอ ลำปาง ชัดเจนดีแม่น้อย ชัดเจนดี แล้วแต่ฝนตกหน่อย ฝนตกอะ ตอนนี้มืดอยู่เหมือนกั๋นเนาะ มืดเป็นฝนตกหน่อย ดีค่ะ ตกก็ตกดีตกงามเนาะ จุ่มเย็น ตก แต่ถ้าตัวมาปะกั๋นเนาะ ยินดีแม่น้อยนักๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ โอ้ ขอบคุณหลายๆ อนุโมทนา เจ้า โอ้ ลำปางมาละ แม่น้อยเป๋นตั๋วแทนมาก่อน ลำปาง แต่คืนแล้วก็ฟัง เมื่อเช้านี้ก็ฟังต้านมหาจ๋นจบอะ โอ้ เปิ้นกิ๋นม่วนตานหวานกั๋น เจริญปอน ไหว้สาเจ้า ตุ๊ลุงแหลมชัยวัฒน์ อุ๊ยอิน อุ๊ยอิน แม่ ฟังอยู่นะเจ้า โอ้ แม่สาวเมือง ยินดีแม่นักๆ เน่อ เจ้า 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 เจริญปอน ตั๋วแทนตางสะเมิง เจริญปอน ไหว้สา ไหว้สา แม่หยังจ๊ะ ฟังนี่เป๋นวันอะ วางแล้ว ฟังสัก กู้แลงกู้แลงอะ บ่มีหรอก บิณฑบาตอะ เดี๋ยวนี้ดังแล้วเนาะ ดังชัดเจนเลย ชัดเจนเลยเนาะ แม่แก้ววังเงินเน่อ แม่แก้ววังเงินนี่ ดีก่ะ ติดประจ๋ำเลย แม่ทะ จังหวัดลำปาง อำเภอแม่ทะเนาะ เนี่ย ฟังไปติ๊ก ๆ โอ้ ฟังวันนั้นน่ะ แต่ว่านี่ได้ยิน แต่ว่านี่ กับวันนี้นี่ สำเตมันก็เกี่ยวกับอินเทอร์เน็ตพ่องเอ้ยนะ ฝนตกฟ้าฮ้อง นี่กะเนาะ เน็ตถ้าบ่ดีนะ โอ้ หัวใจ๋งานก็แล้วแหละ ก็เน็ตมันดีนะ มันได้ หมดหา เปิ้นต่างประเทศอะ เปิ้นก็จะเลิกหื้อหมดเลยจ้ะ มันเลิกแล้ว มันเลิกแล้ว โธ่ อันนี้ก็เข้าถึงประชาชนน่ะ ขวัญใจ๋คนเฒ่าเนาะ จ้ะ ยินดีแม่แก้วนักๆ เน่อ เจ้า แก้ววังเงิน แม่ทะ ลำปาง มาแล้ว เจริญปอน ครับ ขอกราบแนบใต้ไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ โอ้ ท่านพระคุณเจ้า วันนั้น โอ้ ท่านพระคุณเจ้า ได้เนื้อหาสาระดีนะท่านเจ้า บ่ต้องไปปู๋จาละ ท่านเจ้า ตี้ท่านเจ้าพร่ำสอนเปิ้นนะครับ โอ้ ดีเหลือปู๋จาองค์จริงเปิ้นมาไว้ก่อน เอากำสอนเปิ้นแน่นอน ท่านพระคุณเจ้า ได้กะ ได้กะ โอ้ ถ้าเอาไปปู๋จานี่ยังบ่ มันเป๋นตี้เปิ้งตางใจ๋ แต่ว่ามันยังบ่ได้สัมฤทธิผลเต้ากำสอนของเปิ้นเจ้าครับ คติธรรมเปิ้นนั้นเน็ตอะเนาะ โอ้ เนี่ยถ้าเถิงเนื้อแท้แก่นสารนะท่านพระคุณเจ้า โอ้ เอากำสอนของครูบาอาจ๋ารย์ตี้เป๋นพระอริยสงฆ์เกจิอาจ๋ารย์ตี้เปิ้นสอนไว้อย่างท่านเจ้านำมาบ่าเดี่ยวนะครับ โอ้ สุดยอดดีเลยท่านพระคุณเจ้า แม่นมาก โอ้ เขียนไว้ต๋ามผนังต๋ามต้นไม้อย่างคนอ่านก็มีแก่นสารโดย ได้อุทาหรณ์โดยท่านพระคุณเจ้า แต่กะ แต่กะ โอ้ เป๋นธรรมะหญ้าป่าคอกแต๊ๆ ท่านพระคุณเจ้า ไปแสวงหาตี้ไก๋อันใก้ๆ เนี่ย โอ้ ท่านเจ้ายังดีเยี่ยมเลยนะครับ โอ้ ขอกราบขอบพระคุณในเมตตาธรรมท่านเจ้านะครับ ตี้เอาของดีๆ มาหื้อท่านพระคุณเจ้า โอ้ ขอบคุณ จดได้หลาย จดบ่ตันท่านพระคุณเจ้า ได้สามสี่คำสอนนะพระคุณเจ้า มันจ๋า ปิ่นโว้ยกะ น่าครับ ใค่ได้แต๊ๆ ว่า โอ้ ไว้หื้อลูกหื้อหลานเนี่ย บ่ต้องไปปู๋จาก็ได้อะ เอากำสอนของเปิ้นเนี่ยแน่นอนตี้สุดเนาะ ครับ กราบไหว้สาในเมตตาธรรมท่านเจ้าครับ กราบไหว้สาด้วยความเคารพครับ โอ้ ขอบคุณป้ออาจ๋ารย์ป้อนันสายัณหนักๆ เน่อ นักปราชญ์เน่อ จากยางเนิ่ง สารภี อันนี้เปิ้นชมเชยแต๊ๆ ขอบคุณป้อนันนักๆ เนาะ เอา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตางใด แม่อยู่ดงบ่าข่อยเจ้า แม่แดง ดอกตะล่อมเนาะ เจ้า ฟังตลอดเน่อ ดีแล้ว ดีแล้ว ฟังไปเน่อ เจ้า ป่าข่อยใต้ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า 806 เจริญปอน กราบนมัสก๋านตุ๊ลุงเจ้า อ๋อ อันนี้ แม่นี่ยะ แม่คำอะ แม่บัวไข บ้านดงหัวช้าง ตำบลพระบาทเจ้า แม่บัวไขอะ เจ้า ยินดีอะเน่อ บ้านพระบาทเนาะ ตะวายังมาลำปางเหรอ บ่ได้ไปหอ ตุ๊ลุงก็ติดงานเหมือนกั๋นน่ะว่า ไปจุมแม่ออกมุตรามัวต๋ามโทรหัวจ๊าง ถามหาตี้สุด ท่านมาหาก็นิมนต์นะกะ แล้วก็บ่ได้ไป บ้านพระบาทลำปางเนาะ เจ้า บุญฮักษานะแม่เน่อ แม่บัวไข เจ้า สาธุ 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 โอ้ ฟังท่านมหาอุ้มเจ้านี่ คนหลายนี่ ไป 200-300 นักเหลืองวดละ งวดก่อนนั่นน่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้ตางใด แม่ย้อยเจ้า อ๋อ แม่สมพัฒน์เนาะ เจ้า ฟังอยู่เจ้าแล้วเจ้า แม่ย้อย ชัดเจนดี อ๋อ แดดซะแล้วนี่ อันนี้บดเลย อ๋อ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า อ๋อ ยินดีนะแม่เน่อ ครับ ไหว้สาเจ้า ไหว้สันทราย อ่ะ แหมสายเนี่ย อ่ะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า อ๋อ อันนี้แม่ศรีกูล เจ้า บ่ตันแม่บัวไขสักกำแล้วเนาะ แม่ศรีกูล ตันตุละ ลำปาง บ้านไร่นาน้อยเนาะ บ้านหนองล่อง ได้สมัครนะ หนองล่อง หนองล่อง แต๊กะ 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 อันนี้ตันตุละเนาะ เจ้า เจ้า เดี๋ยว จะไก๋เนาะ ตี้เข้าบ้านท่าขวามานี่จะไก๋กิโลเดียว บ่ไก๋เนาะ เจ้า เดี๋ยว เดี๋ยว ขอบคุณแม่ศรีกุลนักๆ เน่อ เจ้า ก๋ำลังใจ๋เน่อ แต่ว่าตุ๊ลุงบ่ไป แม่ก็บ่ได้ไปเน่อ บ่ได้ไปหอม วานนี้ติดตี้ปางกอแตนเนี่ย วันมงคลเวฬุวัณก็งาน กิ๋นสลาก มงคลเวฬุวัณ ทำบุญหลายวันหื้อแม่ทองศรี แม่ทองศรีตี้เจ้าไปตวยกั๋นนั่นน่ะ ดีก่ะ ดีก่ะ ยินดีแม่ศรีกุลเน่อ เจ้า ก๋ำลังใจ๋ สาธุ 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 เมืองฝางทำได้ยินนะ มาสักสาย เฮ้ย เมืองฝางนี่นะ 242 เจริญปอน ไหว้สาเจ้า ตุ๊ลุง แม่หยัง ว่าไปวัดบรรพตสถิต ว่าตุ๊ลุงไปว่าบ่ไปมาก็จ๋ำเนาะ บ่ได้ไปเหรอ ตุ๊ลุงบ่ได้ไป เขาอู้กั๋นว่า แต่ว่าบ้านในปู่หลวงอู้กั๋นว่า เนี่ย ตุ๊ลุงยองเปิ้นมาไก๋ก็น่ะ ก็สำคัญ ตึงบอกเปิ้นแล้วละ ตึงบอกในคืนนั้น บ่ได้ไปกะ ตุ๊มีธุระแหละ มีตี้ไปตี้อื่น มัน ตึงแต่ไปก็ตึงไปบ่ได้ เพราะบ่มีรถอะ กั๋นตุ๊ปีใหม่ วันใหม่ไปนี่ได้ไป คนหลายกำเนิด แต่ว่าน่ะ โอ้ ม่วนอิ่มอกอิ่มใจ๋เด้อ ตุ๊ลุงเอ้ย ไปทำบุญเนาะ บารมีท่านมหาแต๊ๆ น่ะ เปิ้น เจ้า เอากระเบียงเปิ้น สองแผ่น แล้วเอาเก้าอี้ตั๋วเนาะ แม่หยังก่อ แม่หยังก่อ เจ้า แล้วเอาออมสีแดงคำปัน บุญธรรม มันในปุ่มเจ้า อ๋อ แม่คำปันเนาะ อยู่ลำปาง บุญธรรม แล้วก็ เอาออมสินเล่นหน่อยไปตานโดยตะวันเนาะ ดีละ ดีแล้ว ยินดี เจ้า ก๋ำลังใจ๋เจ้า เอาเฮ็ดอีกก่อนเนาะ ศรัทธาตี้เปิ้นโทรมาก็กะเดี่ยวก็ว่ากั๋นแถม ตุ๊ลุงพักเบรก หมดเวลาช่วงแรกเหียก่อน กะเดี่ยวมาปะกั๋นใหม่เน่อ จะเล่านิทาน จะเตศน์ธรรมเมืองอยู่นะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นช่วงตี้สองแถมกำเนาะ รายก๋านสารธรรมยามแลง ซึ่งก็ดำเนินรายก๋าน โดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน เจ้าเก่าเจ้าเดิมนะ มาปบมาปะกั๋นในวันจันทร์เน่อ ศรัทธา ก็ฟังกั๋นไป น้อมนำเอาสารธรรมกำสอนจังต่างๆ นี่ มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้ยินได้ฟังกั๋นเน่อ มีนี่แถมบทนึ่งนะ ศรัทธา นี่ก็จะว่ายาวก็ยาวอยู่เหมือนกั๋นเน่อ ศรัทธาเนาะ เป๋นกำกลอนนะ สอนอกสอนใจ๋จะดีนะ เป๋นของใผผู้ใดก็เดี๋ยวจะบอกนะ นี่นะหรือคือเรือนร่างต่างยึดมั่น นี่ ร่างกายเฮาเนี่ยนะ มองให้ดีมีอะไรให้ยึดมั่น ในธาตุขันธ์อันปฏิกูลเป็นมูลเถา มีแต่สิ่งยิ่งสกปรกหมกกายเรา ที่เหม็นเน่าคอยเฝ้าล้างไม่ส่างซา นี่ มีเพียงหนังที่บังตาเห็นว่างาม มองภายในให้วาบหวามห้ามเสน่หา ปอดตับไตลำไส้ม้ามตามกายา เกิดคุณค่าถ้ามองเห็นความเป็นจริง เนี่ย มองข้างนอกออกสวยงาม ให้ล่ามจิต มองเพ่งพิศด้วยจิตมั่นอันชายหญิง ถ้าลอกหนังทั้งเรือนร่างต่างประวิง ที่เคยหยิ่งยิ่งจองหอง คงต้องปลง เนาะ ทุกสิ่ง ทุกชิ้นส่วน ล้วนเป็นโลกโสโครกสุด กายมนุษย์มันบูดเน่า เรายังหลง เพราะอวิชชาเป็นฝ้าบังยังทะนง คิดว่ามันจะมั่นคงหลงงมงาย เนี่ย วันคืนผ่านสังขารนี้มีแต่ทุกข์ จะยืนเดินนั่งลุกสุขจางหาย เพราะอิริยาบถปิดบังทุกข์ ถูกปิดตาย จึงหลงเชื่อ ไม่เบื่อหน่ายกายนคร กายนครเนอะ ท่านจึงให้ใช้ปัญญาพิจารณากาย เพื่อให้หายคลายยึดมั่น หมั่นถ่ายถอน อุปาทาน การหลงใหลให้ขาดตอน ที่มันนอนกลัดกร่อนจิตให้ติดจม นี่ ตัวเราเองก็เซ็งเบื่อเหลือประมาณ อีกไม่นานสังขารเราเน่าทับถม ทั้งโรคภัยใหญ่น้อยคอยเล้าโลม ให้ทรุดโทรมถมกระหน่ำให้ทำใจ มันถึงมีมาเนาะ โรคภัยไข้เจ็บนี่นะ ยังจะวิ่งหาสิ่งอื่นไม่ยืนยั้ง ที่ไม่มีความจีรังหวังได้ไหม ได้แบกรับมาทับถมจมทำไม ตัวเราไซร้ใยมีแต่แก่เจ็บตาย มีแก่เจ็บตายนะ เห็นความจริงจึงทิ้งวางทุกอย่างสิ้น รอเพียงแต่กายแดดิ้นสิ้นสังขาร ตอนเราอยู่ก็ดูแลแต่รู้การ เหมือนกลับบ้านสถานอู่อยู่ชั่วคราว ถึงคราวไปก็ต้องไปไม่ห่วงหา ถึงคราวลาต้องลาไปไม่เหน็บหนาว ถึงคราวพรากก็ต้องพรากจากไปยาว เกาะข้ามฟากซากหมาเน่าเอาไปทิ้ง เอาทิ้งไป เอาอะไรไปไม่ได้ให้ตระหนัก สิ่งที่เราเฝ้าฟูมฟัก รักหลงใหล ลูกภรรยาหรือสามีที่ห่วงใย แม้แต่ร่างก็ย่างไฟไม่เป็นจุล มีแค่นี้ที่เกิดมาหาแทบตาย ทุกสิ่งอย่างต่างสลายคลายหยุดหมุน สิ่งเอื้อเฟื้อคงเหลือแต่แค่บาปบุญนะ บาปบุญที่จะหนุนเป็นทุนให้ได้ไปดี แน่ เขมาธัมโมภิกขุเนอะ อันนี้เป๋นกลอนตุ๊ลุงอ่านตะกุกตะกัก ขอสุมาเด้อเนอะ ขออภัยกับเจ้าของตวยนะ โยมยุพิน หอมมาลาเนอะ ปี้น้อยเปิ้นส่งมาในเขาทาเนอะ อันนี้เป๋นกายสังขารเนอะ ของคุณเอาก็เยอะนะ เป๋นคติธรรมอย่างดีเหมือนกั๋นเนอะ คำกลอนก็ดี ค่าวฮ่ำก็ดีนะ เป๋นกำสอนใจ๋ตังนั้นนะ ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปเฮามาฟังนิทานเกี่ยวกับเฮาฟังน้ำฟังธรรมไว้ก่อนเนาะ สุสสูสัง ลภเต ปัญญัง นะ ฟังน้ำฟังธรรม นางแม่ลูกอ่อนไปฟังธรรมนี่เป๋นจาใด ลองฟังก่อนเด้อ ตั้งไว้ละ แล้วก็จะมีธรรมแถมด้วยเนอะ แม่ทิศเด้อ ฟังเด้อ แม่ทิศ สิทธิ กันทิยะ สิริมังคลาจารย์เนาะ ครับ จะได้เป๋นเจ้าภาพร่วมกั๋นทั้งหมดเอาเนาะ ฟังธรรมกั๋นไปนะลุงเด้อ ฟังนิยายธรรมก่อน นิทานธรรมก่อนเด้อ นิทานเรื่องนี้มีจื้อเรื่องว่า แม่ญิงแม่ลูกน้อย แม่ญิง เปิ้นว่าญิงแม่ลูกอ่อนไปฟังพระธรรมเทศนาของพระพุทธเจ้า นี่ เอกาอิฏฐี ยังมีแม่ญิงเป๋นแม่ลูกอ่อนคนนึ่งเนอะ มีจิตมีใจ๋เลื่อมใสศรัทธาในตางพุทธศาสนา ใค่ไปฟังธรรมเทศนาของพระพุทธเจ้านะ ก็เลยไปขออนุญาตกับสามีหรือว่าผัวของเปิ้นนะ ว่าสูเอ๋ย สูอยู่เฮือนเด้อ ข้าจะไปฟังน้ำฟังธรรม แล้วก็จะเอาลูกน้อยไปตวยเอ้ยกะ สามีก็ว่าหยังนะ เปิ้นขัดกั๋นดู เปิ้นก็อยู่คุณไปคุณน่ะเนาะ ไปเต๊อะสูไปเต๊อะ แล้วก็เอาบุญมาฝากกั๋นด้วย ก็เมื่อว่าได้รับอนุญาตจากสามีกาแล้วนะ หญิงผู้นั้นก็ไปนะ หญิงนั้นก็ปาลูกน้อยห้อยข้างไปตวย ไปฟังพระธรรมเทศนาของพระพุทธเจ้า ไปฟังธรรม แล้วก็อยู่สุดท้ายเปิ้นปู้นน่ะนะ คือคนมาฟังธรรมหลายโดเนาะ คนมาฟังในสุดศาลา แต่ว่านางอยู่สุดท้ายเปิ้นหมดอะ เปิ้นว่าท้ายบริษัท พุทธบริษัทเนาะ ฟังพระธรรมเทศนาของพระพุทธเจ้า แต่ตัดเทศนา หญิงคนนั้นก็วางลูกไว้ตี้ข้างๆ โต๊ะเก่านะ แล้วก็ทารกหรือว่าลูกของเปิ้นก็หลับไปในที่สุดนะ นางก็ฟังกระแสธรรมตี้พระพุทธเจ้าแสดงธรรมมาก็เยือกเย็นเข้าซาบซึ้งในจิตในใจ๋ นางก็เกิดซาบซึ้งในรสแห่งพระธรรมเทศนานะ เปิ้นว่าบันเทิงในธรรม ฟังไปก็ม่วนไปติ๊กติ๊กติ๊ก อย่างเปิ้นเตสน์ธรรมว่าเนาะ เปิ้นเตสน์ธรรมเมืองว่าก็ม่วน ว่าฟังแล้วก็ติดอกติดใจ๋ วันนี้ก็จะมีอยู่ตอนแลงปู้นนะ การฟังน้ำฟังธรรมนั้นศรัทธาญาติโยม ฟังด้วยความตั้งใจ๋นะ บางพ่องนี่เปิ้นไปเตสน์สองธรรมาสน์กับตุ๊เจ้า เปิ้นเตศน์ไป เตศน์ไป ก็อู้กั๋นไปนะ สันเตื้อเปิ้นสวด เปิ้นสวดก่อน เปิ้นสวดศพเนาะ กุศลา ธัมมา เฮ้ย สูไปไหว้เปิ้นสวดศพบ่เนี่ย เปิ้นสวดผีอะ ไปกึ๊ดไปเกิ่งไว้ได้ก็บ่ใจ้นะ ศรัทธาเน่อ ก็ขนาดตุ๊เจ้าก็เปิ้นมีพัด เปิ้นก็ตึงไหว้กู้กำเนาะ นะ ตั้งนะโมเปิ้นตึงไหว้อันนี้ อย่างนางนี่ก็ไปฟัง ฟังน้ำฟังธรรมตี้พระพุทธเจ้า เอาลูกน้อยห้อยข้างไปตวยปอเดิกปอเดิ่น ลูกก็หลับไปข้างปางข้างหั้นนะ แต่ ณ ทันใดนั้นนะ หญิงนั้นก็ตั้งใจ๋ฟังพระธรรมเทศนาพร้อมโดยก๋ายวาจ๋าใจ๋สงบเยือกเย็นนะ ในครั้งนั้นนะ สิ่งตี้บ่คาดคิดก็คือมีอสรพิษ คือว่างูเห่าเลื้อยมาว่าหั้น งูเห่านั้นเลื้อยเข้ามาใก้เข้าใก้เข้า ทังสิตวา ก็มาขบทารกว่ะ เอ้ย ก็มาขบลูกน้อย ตี้ก่ำลังหลับ สลบไปว่า บ่ใจ้ต๋ายนะ สลบไปว่าลูกเปิ้นนะ หญิงคนนั้นก็บ่ฮ้องบ่วุ่นวายนะ ก็คือว่ากั๋วเปิ้นตังหลวงตังหลายตกใจ๋กั๋น บ่เอะอะโวยวาย คือนิ่มอยู่เคารพในธรรมเนาะ หญิงคนนั้นก็บ่ได้ฮ้องร้องไห้วุ่นวายหยังสักอย่าง กั๋วว่าจะเป๋นอันตรายแก่พระสัทธรรมเทศนาเนาะ เปิ้นจะสะดุ้งตกใจ๋กั๋นนี่ก่ะ เมื่อฟังธรรมโดยเคารพนะ นั่งฟังธรรมโดยเคารพ พระพุทธเจ้าเตศน์จบแล้วเนาะ คือเปิ้นฟังธรรมโดยเคารพนะ มีหั้นครั้งนึ่งเนาะ ตี้วัดเชตวันก็ได้ยินครูบาอาจ๋ารย์เปิ้นเล่าหื้อฟังนะ สามเณรเปิ้นก่ำลังเตศน์ธรรมอะ พระพุทธเจ้าก่ำลังจะก้าวเข้าไปในศาลาเนาะ เปิ้นนิ่มฟังกั๋นหมดนะ เปิ้นก็เคารพในธรรม ยืนฟังจ๋นเณรเตศน์จบอะ ดู กั๋นเปิ้นจะเข้าไปต๋อนนั้นนี่ก็จะวุ่นวายเนาะ คนก็จะลุก เณรก็จะเก๊งแหละ ปุโธ พระพุทธเจ้ามาฟังธรรมเฮาดูนี่อะ เปิ้นเคารพในธรรมก็เลยจุกอยู่ตี้หน้าตั๋ววิหาร เมื่อว่าเณรเตศน์จบแล้วเปิ้นก็เข้าไป อันนี้ก็นางนี่ก็อันน่ะ เคารพในธรรม บ่ดิ้นบ่โต้งหยังสักอย่าง งูขบลูกก็บ่ไห้บ่หุยว่ะ กั๋วจะเป๋นอันตรายแก่เปิ้นฟังเตศน์ฟังธรรม นางนั่งฟังธรรมโดยเคารพจ๋นพระพุทธเจ้าเตศน์จบนะ ก๋ายของทารกนั้นก็แข็งทื่อโดยพิษงู โอ้ แข็งไปหมดว่ะ ก๋ายของละอ่อนทารกนั้นนะ โดนพิษงู แต่บ่ใจ้ต๋าย แต่มันสลบไปนะ แข็งทื่อโดยพิษงู มารดาหรือว่าแม่ก็มาเล็งดูแล มาเล็งแลดูนะ จึงยกเอาลูกน่ะมาวางไว้บนตักนะ แล้วก็นางก็ตั้งสัจจะอธิษฐานโดยการฟังธรรมนะ โดยการฟังธรรมโดยเคารพ ขออธิษฐานในการตี้ข้านี้ได้นั่งฟังธรรมโดยเคารพเนี่ย บุญกุศลตี้ข้าพเจ้าน้อมกายน้อมใจ๋ มารับสดับรับฟังพระธรรมเทศนาในครั้งนี้นะ ก็ขออำนาจบุญบารมีอันเนี้ยนะ จงอันตรธานหายไปเต๊อะ อี้นะ ขอหื้อลูกข้าพเจ้ากลับจีวิตฟื้นคืนมา แต่ทันใดนั้นเอง นางก็ตั้งอธิษฐานใจ๋นะ ตั้งอธิษฐานแล้วก็ยกมือลูบตี้หัวศีรษะนะ ศีรษะกับหัวอันเดียวกั๋นเนาะ ลูบหัวศีรษะบุตรสุดบ่าเท้า คือตี๋นน่ะ บ่าเท้านี่คือตี๋นนะลุงนะ ตั้งแต่ศีรษะเถิงบ่าเท้า สิ้นวาระสามเตื้อ สามเตื้อก่อนเนาะนะ นางลูบตั้งแต่หน้าผากเถิงอันเถิงเท้าปู้นนะ สามเตื้อ หมายความว่าพิษงูนั้นก็เคลือนคลายหายไปหมดว่าหั้น ทารกนั้นก็หายขึ้น ก็คือหายคืนฟื้นขึ้นมา มารดาก็ดีอกดีใจ๋ว่ะ ดีอกดีใจ๋ จึงปาลูกน้อยนะปิ๊กไปสู่บ้านของตน โดยอานิสงส์ผลตี้มารดาหรือว่าแม่นั้น นั่งฟังธรรมเทศนาโดยเคารพนี่ คราวนี้ลุงเน่อ กั๋นเปิ้นเตศน์ธรรมนะลุงไปอู้กั๋นเน่อ ดักหื้อเน่อ แล้วไปฟ้าวเอาหยังมาเลี้ยงกั๋นเต๊อะ ต๋อนตี้เปิ้นเตศน์ธรรมนั่นน่ะ แล้วก็ตี้หลังผ้ากั้งเนี่ย ไปเอาอันถังน้ำแข็งมาไว้หั้นก่ะ อันป้อก๊าน้ำแข็งมันจะฮู้หยังลูก มันมาเถิงก็ถอก สะดุ้งยะยะ เอาขี้เหล้านะเนาะ ไอ้เอื้อ มันอยู่ตางหลังผ้าสากนะ มันอู้กั๋นดังหมดเนาะ ตี้อื่นมันน้ำใจ้บ้านเฮานะ นางก็จึงปาลูกปิ๊กบ้านปิ๊กจองว่ะเนาะ เนี่ย แล้วก็งูตี้ขบ งูขบกัดซึ่งบ่ถึงซึ่งความต๋ายนะ ละอ่อนนั้นมันฟื้นขึ้นมาซะนะ โดยอานิสงส์ของแม่มันจ๊ะเนาะ เนี่ยเปิ้นว่าเฮาตันตังหลายควรตี้จะเคารพในธรรมนะ ฟังน้ำฟังธรรม พระสัทธรรมเตสนา หื้อมีประโยชนะทั้งชาตินี้และก็ชาติหน้า ดังวิสัชนามาฉะนี้ จบ ศรัทธาญาติโยมตังหลายเนาะ นิทานในท้องเรื่อง แต่ในเรื่อง หญิงแม่ลูกอ่อนฟังพระธรรมเทศนา นี่ จบลงไปซะละ แล้วก็ยังมีทำเรื่องอยู่นะ อันนี้วันนี้ก่อน อานิสงส์ของการฟังธรรม แล้วก็บุตรของอุบาสกห้าคนจะเป๋นจะใด ติดตามตอนต่อไปเนาะ ตอนนี้ไปตุ๊ลุงก็ โอ้ เวลาเหลือหลายอยู่ซะละ เวลาเหลือหลายก็จะว่าธรรมกั๋นนะลุงเน่อ จะว่าธรรมเกิน ธรรมนี่ก็เป๋นธรรมตั๋วใหญ่อยู่ แต่มันเป๋นบ่าล็อกก๊อกแก๊กหน่อยนะ ตุ๊ลุงนี่มันจบ ป.4 แล้วมันอ่านหนังสือจ๊า ก็จะว่าไปต๋ามยี่ห้อตุ๊ลุงเนี่ยเน่อ ความฮู้น้อยเต้าหางอื่นก็จะคอยว่าไป คันว่าตี้ไหนมันถูกมันก็จะซ้ำนะ มาทำรอบนี้กะเนาะ เอาต่างกลางเลยเนาะ กั๋วมาดำแตนจบกะ เอา โอ้ ก็เตธรรมต่างนะโมอะตุ๊ อาจารย์ไปไหนอ่ะ นางคำ นางคำแปลอะ รัตนธรรมเนาะ นิพพานัง เยนะกะรัง รัมมัง เยนะกะสายัง ปัณฑิโต ตัง โน มะกัง อุทธิสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปนะลุงเน่อ ฟังไปหลับไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โยนิโส วิจินเน ธัมมัง ติสาทะโว ดูราสะปุริสะตังหลาย ตึงเจ้า ตึงนาย ตึงญิง ตึงจายหนุ่มเฒ่า อันมีใจ๋บ่เศร้าเจยบาน หุมกิ๋นหุมตานบ่ขาดบ่ได้ประมาท ลาสาวันศีลฟังธรรม จ๋ำศีลภาวนา อบรมกายวาจาจะแล้วก็จิตใจ๋ ฟังธรรมจ๋ำไว้บทใน ขอได้เอาไปแก้ไข ตี้เฮาบ่ฮู้จักงาม บ่เป๋นผู้หลงงมงาย เกิดมาด้อมดายปางเป่า บ่ฮู้เงื่อนเง้ากำสอน ขององค์พระจินวรสัมมาสัมพุทธเจ้า เหมือนกับกิ๋นข้าวด้อมดาย เฒ่าแก่ยิ่งเฒ่าแก่แล้วอยู่ รอวันต๋ายบ่กึ๊ดขวนขวาย วัดวาบ่เข้า ศีลธรรมนั้นเฮาบ่เข้าเถิงจิตเถิงใจ๋ จักเอาบุญไหนไปจูจ้วยกำ เมื่อต๋ายก็ขาดความวำวาย ธรรมะเหมือนน้ำเย็นใส เย็นใจ๋เย็นกาย สุขสบายจิตใจ๋จะผ่องแผ้ว ธรรมะกำสอนพระเสริฐเลิศแล้ว เหมือนเพชรแก้วใสงาม อันคนได้ประพฤติปฏิบัติตาม รอดป๊นภัยมารสุขสัมมาสุขเจยบาน ค่ำเจ้าบ่โศกเศร้าเครื่องกา เถิงดับขันธาม้วยมางจากโลกกว้างเมืองคน ก็จักได้ไปเสวยผลล้ำเลิศตี้ผาเสริฐ คือวิมานบนนั้นแลนา ป้อออกแม่ออกศรัทธามวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรม หูดาฟังล้วนนาถ้วนที ใจ๋แจ้งคลี่เจยบาน บุญสมปานส่งอยู่ จึงได้มานั่งอยู่หรือว่านอนอยู่ฟังธรรม จักได้นำกล่าวจี หื้อถ้วนถี่แจ้งใส จักกล่าวไขกรไกพระหน่อไท้สัพพัญญู ต๋นเป๋นครูแก่สัตว์โลก ได้นำโจคมงคลนะ มาโผดสัตว์สากลโลกหล้า คือธรรมกำปริศนาอันหากาละกาบ่ได้ นักปราชญ์บัณฑิตได้ขีดกรไก แฝงธรรมะเป๋นปริศนา ใจ๊ปัญญาเฉลียวฉลาด จักฮู้แจ้งขวาดความหมาย ปริศนาธรรมบรรยายดังนี้แลนา ข้อตี้นึ่งนั้นนา คือว่าสาดสี่ผืนปูไว้บ่กู้ ต้านผู้ฮู้เฉลย ผู้ใหญ่เลยบ่ควรละ บ่ควรทอดละ เป๋นธรรมะอุดม จื้อว่าพรหมวิหารตังสี่ มีเมตตา คุ้ยเจยบานฮักวงศ์วาน ปี้น้องผู้เกี่ยวข้องก๋านงานละ บ่มีใจ๋มานคิวโขด มีใจ๋ผาโมทย์ผานี คนบ่ดีตุ๊กข์ยากตุ๊กข์ลำบากกาเข้าของ ก็มีใจ๋ปองอบอุ้มจ้วยเติมตุ้มเมตตานั้นแหละนา ส่วนข้อตี้สองนั้นนา คือกรุณาหันจาวบ้านตุ๊กข์ยาก มีใจ๋หากสงสารสละตาน บริจาคก็หากเป๋นบุญกุศลตี้เขาทรนเดือดร้อน เป๋นตุ๊กข์ค่อนอนาถา เรียกว่ากรุณานั้นแหละนา ข้อตี้สามนั้นนา ก็ได้แก่มุทิตานั้นเล่า ก็บ่โศกเศร้าเคืองขี บ่อิจฉาเบียนขวีใผอื่น มีใจ๋จมจื้นยินดี เมื่อผู้อื่นมีโชคลาภนบน้อมกราบโมทนา บ่นินทาว่ากล่าวเมื่อเปิ้นล้มต้าวเซ ซ้ำมีศีลธรรมฮักษา จื้อว่ามุทิตาพลอยยินดีนั้นแหละนา ส่วนข้อตี้สี่นั้นนา ก็มาได้แก่อุเบกขา บ่ริษยายินดียินฮ้าย บ่ใส่ร้ายป้ายสี บ่ย่ำยีคนอื่น ใจ๋จมจื้นวางเฉย บางพ่องเกยมุ่งมั่งมูนตุ้นเต้า บางพ่องก็นามีเข้าของเงินคำ บาปกรรมทำสร้างไว้ ตุ๊กข์ยากไร้อนาถา ก็มีอุเบกขาทำไว้จ้วยเหลือบ่ได้ ก็อย่าดูแควนเหน็บแนมจื้นซูแลนา ความฮู้มีบทเดียว อย่าเฉลียวไปสัปปะ ได้แก่คุณพระสัมมาสัมพุทธเจ้า เจ้าพุทธญิงจายแขวนขานถวาย ก้มเกล้าคืนวันค่ำเจ๊า ว่าพุทโธ เป๋นสรณะยิ่งใหญ่อโข บทพุทโธกำเดียวเต้าอั้น หนตางเตียวนั้นมีอยู่แปดเส้นนะ มีอยู่แปด พระจี้แขวด ว่าเป๋นมัคคะเป๋นอริยหนตางผาเสริฐสุขล้ำเลิศโลกา เป๋นมัชฌิมาตางเตียวแปดเส้นบ่ละหลีกเว้นเส้นใด สุขสบายจาตินี้แล้วก็จาติหน้า แล้วก็ไปสวรรค์นิพพานจั๊นฟ้า หรือว่าอยู่โลกหล้าเมืองคนวางตั๋วต๋นตางตี้ชอบ ประกอบไปด้วยก๋ายวาจ๋ามีสัมมาทิฏฐิเป๋นเกล้า ตลอดต่อเต้าสัมมาสมาธิสุดปายนั้นแลนา ปริศนาธรรมลึกแลประเวทไว้มีสาม คือได้แก่แก้วดวงงามบ่เศร้า มีพระพุทธเจ้าพระธรรมพระสงฆ์เป๋นแก้วทรงคุณค่าอันหาค่าราคาบ่ได้ เจ้าปุทธขานไว้อัญชลี หาในยามบ่มีแก้วในโลกลาจักสูงยิ่งกว่าแก้วสามดวงนั้นแลแต๊แลนา ปัจจุบันนา ก็ยังมีเสี่ยวคนนึ่งปากั๋นหามทึดทึงไปมาไปมา ก็ได้แก่คนเฮานี้นา ในโลกนี้ พระต้านกล่าวว่าจี้จ๋ำแนกกั๋น 32 ประมาณครบถ้วนทุกสิ่งล้วน ภายในมีตับปุ๋มปอดไส้ หัวใจ๋ม้ามปอด ล้วนบ่ล่วงข้ามแห่งอนิจจัง มันบ่จีรังยืนยาวอยู่ได้ แถมนึ่งนั้นไส้เป๋นอสุภะขยะขะแยง เป๋นรังแห่งโรคโสโครก เป๋นตี้เกิดโรคหลายหลายประก๋านนั้นแลนา รวมกั๋นอาศัยอยู่ในสังขาร คือก๋านปรุงแต่งเตียวหามเยาะแยะย่องแย่งไปมา จาติเกิดมาจราความแก่เฒ่า พยาธิเฝ้าเบียนควีเบียดเบียนควี มรณะราวีค่ำคา คนโลกลายิ่งจายวุ่นวะวุ่นวายตกแต่งรูปร่าง แห่งสังขารกั๋วหนังเหี่ยวยานผิวพรรณบ่เกลี้ยง เอาเงินมาเสี้ยงเป๋นหมื่นเป๋นแสน เพราะหวงแหนหลงรูป บ่ฮู้สภาวะฮูปสังขารกลิ่นหอมหวานภายนอก เป๋นเพียงหลอกมายาในกายา เหมือนสาปาหื้อหามหาไปมาไปมานั้นแลนา มีหลายภาษาซ่อนอยู่ในซุม คือนับบ่กุมกิเลสตัณหาตัณหา 108 มันเผาแผดอยู่ในสังขาร มีจิตวิญญาณปกครอง ผ่อเฝ้าทุกค่ำเจ๊าคืนวัน ก๋างคืนเป๋นควันก๋างวันเป๋นไฟ ลี้ซ่อนอยู่ภายในสังขารเฮานี้ บ่มีวันตี้บกบังเบาลงแต๊แลนา มนุษย์โลกา เกิดมาลุ่มมาปื้นเซาะหาบ่เคียม จะเปรียบเตียมว่าคนทำชั่วก็มีนักมีหลาย คนทำชั่วก็มีหลายกว่าคนทำดี ตี้นักปราชญ์เมธีกล่าวว่าคนดีมีน้อยคนถ่อยมีหลาย มนุษย์ญิงจายบาปหยาบจ๊ามีทั่วหล้าโลกหล้าเมืองคน ยิ่งสมัยนี้ยิ่งฮ้ายสับสน มนุษย์มืดมนศีลธรรมมีน้อย คนดีก็ป้อยหายากลงไป คนจังไรผีเปรตนานาสังเวชเหลือหลาย บ่ละอายตั๋วเก่า จื้อเสียงเน่ายังบ่ตาย ขอหมู่ญิงจายจุ่งปากั๋นละเว้น หื้อมาเข้าตังเส้นศีลห้า ปฏิบัติฮักษาอย่าได้จ๋า แต่ปากใจ๋นั้นหากมัวดำ ปากเป๋นธรรมใจ๋ดำเห่าหอม หื้อดีพร้อม กายวาจาใจ ความชั่วนี้ไกลบ่ได้มาไกล คนดีบ่ไร้หายากเดิมมา จุ่งพัฒนาจิตใจอยู่ใจใจแต๊แลนา มีโจรผู้นึ่งตวยเตรียมมาบ่ขาด ก็มาได้แก่พญามัจจุราช อันว่าความต๋ายมนุษย์หญิงจาย เจ้านายยศใหญ่คนตุ๊กข์ไร้เข็ญใจ๋ คนจนไพร่และมหาเศรษฐี ก็บ่สามารถหลบหลีกลี้หนีไปป๊นได้ เพราะว่าเหตุนั้นไซร้ก็อย่าได้ปากั๋นลาสาประมาท อย่าห่วงแต่ก๋านกิ๋นโลภะตัณหา บ่ฮู้วัดวาศาสนาเจ้า บางพ่องป้อเฒ่าก็บ่ได้เข้าวัดเข้าวา จักเอาสังมาเป๋นเสบียงไปนา ไปรออยู่ท่าฟากฟ้าบนสวรรค์ บ่หันตื้อขันตื้อพานดอกไม้ เข้าไปนั่งนบไหว้ทำบุญกิ๋นตานปูนดีนาสงสาร ก็บ่กั๋วภัยมารมัจจุราชมารออยู่ท่า มันคอยค้ำค่าวำวาย ขอป้อแม่หญิงจายฮีบทำบุญฝากไว้ จักได้เข้าใก้ยอดมหาเนรปาน บ่อย่าจะแล่นนา ตอกสามเส้นมัดไว้บ่หมาย ก็มาได้แก่คนหญิงจาย เกิดมาจาตินี้ เกิดมาใจ๊นี้ สร้างบาปเวรกรรมเหมือนสายโซ่วันติดนาต่อ ติดกั๋นนาจองหอย มีอุปาทานยึดมั่นคาคอยติดกั๋นนาเหมือนสร้อยสายคอ ฮักลูกเหมือนเจื้อกผูกคอ ฮักเมียเหมือนปอผูกศอก ฮักเข้าของสมบัติก็เหมือนปลอกสุบตี๋น สามเส้นนั้นขิน สามเส้นมาขินฟันเป๋นเจื้อก มัดหื้อกิ้งเกือกอยู่ในวัฏสงสาร เลี้ยงลูกใหญ่แล้วตุ๊กข์ปอประมาณ ซ้ำมาได้เลี้ยงหลาน ตุ๊กข์ผานบ่น้อย ลางเตื้อป้อยลืมกิ๋นคาบข้าวแลงงาย จนบ่สบายล้มป่วย ลูกหลานก็บ่มาจ้วยเยียวยา กำปามาก่อนนากี ได้ใจ๊นี้หื้อเขานั้นแลนา ผัวเมียภรรยาเหมือนบ่วงผูก มัดผูกหน่วงตี๋นมือ สมบัตินั้นก็คือไว้มัน อันนี้อันนั้นก็เป๋นของกู หลงลืมคู่ ตั๋วเก่าต๋ายเหม็นเน่า วันใดทรัพย์สินอันใดก็เอาตวยไปบ่ได้ เต้าละไว้เป๋นสถาน หื้อลูกหลานแก่งแย่ง เพราะบ่ปั๋นแบ่งไว้ยังคน มัวกังวลโลภวาย ต๋ายแล้วไส้เกิดมาจักได้เป๋นงูมาเฝ้าจูอยู่จอมปลวก ต๋ามอัตถผนวดในธรรมบ่อย่าจะแลนา ป้อออกแม่ออกศรัทธายิ่งใจ๋หนุ่มเต้า ฟังปริศนาธรรมเล่า แต่เจ้านักปราชญ์เจ้าบัณฑิตมา บัณฑิตแบบเบาโบราณ ปัญญาลุ่มลึกปฏิภาณแตกฉาน ใจ๊ปัญญาญาณกึ๊ดเอาเตื้อน้อย ก็จะก้อยเข้าใจ๋ไป แล้วจดจ๋ำมาไว้เก็บอยู่ไว้ในใจ๋ เป๋นแสงส่องไป ฮู้หันถี่แจ้ง ฮู้บทแห่งกองธรรม ปฏิบัติไปต๋ามไว้ ปฏิบัติต๋ามบอกไว้เตี้ยง จักได้สุขสบายใจ๋แต๊แลนา นาเตสนานัยยะ ปัญหาเต้าอี้ก็ยังบังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย จบลงไป ธรรมมรดกธรรมปื้นเมืองปริศนาธรรมเด้อ เอามาเตสนาเล่าสู่จู้กั๋นฟัง เจิกสามสิ่นก็ดีเนาะ เอื้อศรัทธาเนาะ เปิ้นก็ทำบรรยายพ่อง เสื้อเตอก็มรดกธรรม ใหม่ก็เอา เก่าก็บ่ละ อย่างปอหนานสายัณว่าน่ะ เฮาก็เป๋นก๋านอนุรักษ์ไปเนาะ อนุรักษ์ก๋านเตสน์น้ำเตสน์ธรรมเมืองพ่อง บรรยายพ่องนะ คติธรรมกำบ่าเก่าของครูบาอาจ๋ารย์ บางต๋นบางองค์นะ โอ้ เปิ้นว่าสามารถเอาเขนติดเก๊าไม้ได้ เรียกว่าต้นไม้พูดได้นะ เป๋นคติธรรมเตือนใจ๋เนาะ อันนี้ก็เป๋นก๋านแนะนำตี้ดีของปอหนานเฮา นักปราชญ์บัณฑิตธรรมท่านนึ่ง เอาปอนนี่ก่อนเนาะ เอาปอนธรรมหื้อเกิน ศรัทธาญาติโยม แม่ทิศเน้อ กันทิยะ บ้านสิริมังคล ตานะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ธรรมก็จบลงไป ปอนก็จบลงไป วันพูกก็มาฟังแถมเน้อ เวลาเดียวกั๋นเนี่ยนะ มันจะตุลุงนะ เป๋นสามเณรเอาหลักปัญโญนันท์ วัดสันเมืองเน้อ ตุลุงก็ติดต๋ามฟังทุกอังคารนะ ตี้เปิ้นมาออกรายก๋านก็ทุกต๋นทุกองค์อะเนาะ ศรัทธา ถ้าวันจันทร์เถิงวันศุกร์นี่จะเป๋นอย่างอี้ เวลาเดียวกั๋น 2 ชั่วโมงเหมือนกั๋นนี่นะ ต้องขอบคุณเนาะ ขอบคุณตางเจ้าของสถานี ตี้เปิ้นก็เกี่ยวข้องสัญญาณไปนะ แต่ละสถานีไปเถิงลำปางพู้นนะ พร้อมกั๋นนั้นก็ต้องขอบคุณท่านพระครูอภิวัฒนวิกรม เปิ้นจัดสรรคิวตุ๊เจ้าแต่ละต๋นแต่ละองค์ ถ้าเมื่อคืนบึดนี่วันจันทร์ก็ฟังครูบาดอยเนาะ ตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน เปิ้นก็จะมาเข้ารายก๋านนั่งอู้นั่งจ๋า เมื่อคืนนี่คนฟังหลายสถานี มีเป๋น 20 ปายปู้นเนาะ แปดจังหวัดภาคเหนือได้ยินหมดอะนะ ก็คอยติดต๋ามรับฟังกั๋นก็ทุกเวลาเนาะ จบตุ๊ลุงแล้วก็จะมีรายก๋านอื่นต่อไปแถมอีกอะนะ ผู้โหมดชัยพรก้าอีก เดี๋ยวบางสถานีเปิ้นก็จะเป๋นธรรมะแถมอย่างลำปางนี่นะ ตางลำปางนี่ก็ครูบาอาจ๋ารย์เปิ้นก็มาเข้ารายก๋าน ตางลำปางก็ อู้ นักปราชญ์บัณฑิต นักเทศน์ก็มีหลาย เทศน์หลายต๋นหลายองค์เนาะ ศรัทธาเนาะ ตางเวียงป่าเป้า ตางเมืองฝางเนี่ยนะ องค์ขลุงในเมือง ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ศรัทธาญาติโยม แต่เจ้าก็ขอบคุณเน้อตี้เปิ้นมา ตี้เปิ้นโทรมาแต่เจ้านะ ตี้เปิ้นมากำลุนนี่แถมก็มีนะ ลำจวน เมฆโพธิ อีดู ไหว้สาฟังอยู่เน้อครับเน้อ บ้านป่าแดดเนี่ย โอ้ย พี่น้องป่าแดดเน้อ แล้วก็ โอ้ เมตตาบารมีธรรม อาจ๋ารย์หลวงป้อต้านพระครู วัดปุณณเกตการามนะ ท่านพระครูสันติเจติยากร ไหว้สานะครับเน้อ เปิ้นติดต๋ามฟัง มันจะมีการศรัทธานะ ครูบาอาจ๋ารย์เปิ้นก็ฟังนะ ศรัทธาญาติโยม อันเนี้ยวัดเกตการามเนี่ย ไหว้สาหลวงป้อนะครับเน้อ ก็ขอขอบคุณ แต่เจ้าก็มีหลาย แม่โนนบ้านป่าแดดทำดู แม่โนนก็วันตี้ 8 ปู้นน่ะ ตุลา เปิ้นจะกิ๋นสลากนะ ไอ้กั๋นเนาะ แม่น้อยบ้านท่าโทก ปุตโตนี่ลำปางเนี่ย แม่น้อยนี่นะ เป๋นตั๋วแทนพี่น้องลำปางมาหลายกั๋นนะ แม่อุ้ยอินก็แม่สาบสะเมิง เป๋นตั๋วแทนเนาะ แม่แก้ว วังเงิน ก็อำเภอแม่ทะ จังหวัดลำปางเน่อ โอ้ อันนี้ป้อหนานสายัณห์ ยางนึ่งสารภีนะ ขอบคุณป้อหนานเน่อ เปิ้นก็มาชมเชยนะ แม่แดง ดอกตะล่อม ป่าข่อยใต้ตวย แม่บัวไข บ้านพระบาท ลำปาง แม่สมพัฒน์ แม่ย้อย สันทราย แม่ศรีกูล ตันตุละ บ้านหนองล่อง แล้วก็แม่คำปัน บุญธรรม ลำปาง อันนี้ช่วงแรกได้อยู่ 10 สายเนาะ ต่อไปจะเปิดสายตี้สอง ช่วงตี้สอง เหลือแหม 10 นาทีไป อ้าว 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้าท่านนั้น อ๋อ อันนี้เมืองฝาง แม่จันทร์ศรีอะ ฟังอยู่ แต่บ่ได้โทรเน่อ เพราะว่าดักแซ็บอี้เนาะ เมืองฝาง เดี๋ยวอะ แม่จันทร์ศรี สุขา ฟังอยู่เจ้า แจ่งหัวลิน ชัดเจนเลยเนาะแม่เนาะ ยินดีเน่อ สายนี่มาละ เจริญปอน สาธุ โอ้ หลวงพ่อกฤษ ไหว้สาครับ ถวายความเคารพ มันไม่ค่อยดี โทรศัพท์มันเป็นไงไม่รู้ คลื่นมันไม่ค่อยดี ถ้าวันสุขอนะ ไม่ไหวแล้ว ถ้าทุกมุกเปิดช่วงนะ พุทธอุทยานปางโม่ครับ มีเวลาอยู่ ฝนตกไหมหลวงพ่อ ฝนตกนิดหน่อย ปล่อยๆ ปล่อยๆ อันนี้ก็ไม่มี ไม่มี ปล่อยๆ อะ ภาคเหนือไม่ได้อะไรเลย ฝนตกซี่ครับ มันเป็นไง ปล่อยๆ ไป แต่นั้นมันสงครามอะ ไหว้สาครับ ครับ ถวายความเคารพหลวงพ่อครับ หลวงพ่อกฤษ พุทธอุทยานปางโม่ เจียงดาววันนั้นเนี่ย เจริญปอน เจ้า แม่ดวงดีน้ำรัตน์เด้อ ยินดีเด้อ แม่เด้อ ม่วนใจ๋แล้วเด้อ สาธุ สาธุ ได้ยินตุ๊เจ้าแล้วม่วนอกม่วนใจ๋แล้ว ดีแล้ว คราวแล้วนี่เปิ้นเช็คดู เปิ้นเช็คระบบอินเทอร์เน็ต เครื่องส่งกะ เดี๋ยวนี้ดีละ เจริญปอน ไหว้สาครับ โอ้ อันนี้ป้อถนัดดู ครับผม ฟังครับ มากลางวันแด้ ครับผม ขอบคุณป้อถนัด กำลังใจตุ๊ลุงนะครับ โอ้ ดีละ ดีละ ป้อถนัด ข่วงเปาเนาะ ข่วงเปา หมู่ 4 ยินดีนะป้อเด้อ สาธุ อันนี้ข่วงเปานะ ข่วงเปา มาแถม เจริญปอน เจริญปอน นมัสก๋านเจ้าตุ๊ลุง แม่หยังจ๊ะ แม่ศรี ฮะ ลำปางเจ้า แม่ศรีอะ แม่ศรี เจ้า แม่ศรีจากลำปาง ลำปางเจ้า โอ้โห เจ้า แม่ศรีลำปาง ฟังชัดเจนเนาะ แม่ศรีเนาะ เจ้า ชัดเจนดี ดีแล้ว ดีแล้ว เจ้า คลื่นบุญญาวาสเจ้า ดีครับ ฟังบุญญาวาสเนาะ เจ้า โอ้ เดี๋ยว ขอบคุณแม่ศรีหลายๆ เด้อ เจ้า บุญฮักษา อนุโมทนา พระเจ้านี่ก็ฟังตอนตี 3 มาละ ท่านพระมหาสมชาติ เจริญปอน นมัสก๋านเจ้าตุ๊ลุง เจริญปอน แม่หยังจ๊ะ แม่อ้อยบ้านวังหม้อเจ้า อ๋อ แม่อ้อยบ้านวังหม้อเนาะ เจ้า ฟังอยู่นะเจ้า ลำปางนะแม่เนาะ ลำปางเจ้า ฟังบุญญาวาสอันนี้ ฟังบุญญาวาสเจ้า อันแต่ว่าไปอันวัดนะ วันพุธอาทิตย์ ดีแล้วกะ เจ้า ดีแล้ว ไปกิ๋นไปตานกับท่านมหาเนาะ เจ้า ก็จะมีงานน้ำไหลต่ออยู่ มกรา บุญแถมเอกะ จะเข้ากรรมตวยอีกอะ สาธุเด้อแม่อ้อยเด้อ สาธุ เจ้า เอา เข้ามาได้แถมอยู่ 089 955 6506 อู้จ๋าปราศรัยกั๋นไป ศรัทธาญาติโยมตังหลาย บางพ่องก็ เอ๊ะ ได้ถามเปิ้นเนี่ย ฟังภาษายองฮู้เรื่อง นี่นะ ตุ๊ลุงก็พยายามตี้จะอู้จ๊าๆ นะ อี่แม่คนนึ่งเนี่ย ถ้าตุ๊อู้กับอี่แม่นี่ชัดเจนฮู้กะ ก็เวลายองมานำคนน่ะ ตุ๊ลุงยองต่อยองอู้กั๋นเนี่ย บ่ใค่ฮู้เรื่อง มันจะได้ ยังบ่ใค่ฮู้เรื่องอีกอะ ก็แปลก โอ้ เดี๋ยวเข้ามาใหม่เนอะ อ๋อ ก็คือหมายความว่าเฮา ภาษาต่างภาษาเนาะ จะละ จะละ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนกันเนี่ย เจ้า โอ้ อันนี้หนองบัวไชยปราการเนาะ เจ้า ฟังบุญญาวัฒน์นะ ทางเฟซเนี่ย เออ บุญญาวัฒน์ดังหวะ เออ อยู่กลางโต๊ะนี่เหรอ เออ เปิ้นไปทำงานเนาะ เออ เป็นหยัง เป็นหยัง ถ้าฝน เจ้า ฝนตกฟ้าฮ้องก็ปิดไว้ เจ้า โอ้ อนุโมทนาเน่อแม่สีทอนเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ บุญก้ำบุญจู เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่จันฟองอ่ะ เจ้า วันนี้มาแอ่ววัดสลีคุณไซ โอ้ มาที่สลากย้อมวัดหลวงละปูนเนาะ น่าจะยัง งามขนาดนี้ เออ เออ โธ่ สุดเก้าสุดปลายหั้นเด้อ มาสิสุกอ่ะ เออ น่าจะบ่ประเคนกันแล้วเนาะ เออ วันที่ 29 นี่ก็วันแต๊เปิ้นนะ เจ้า เจ้า ดีอะ วันที่ 29 ก็จะปิ๊กบ้าน ก็ไปตั้งเข้าบ้านเหรอ เออ อ้ากะ อ้ากะ แล้วก็มาแอ่วเนี่ย แต่นอนช่างมาแอ่วก็จะปิ๊กง่าย เออ อ้ากะ เป็นลูกหลานมีตั้งละปูนไหมก้า เออ อยู่บ้านอันหนึ่งที่หนึ่งเนี่ย อันนี้คนหนึ่ง เออ เออ ดีแล้ว ดีแล้ว ที่บ้านนี่สิ อยู่บ้านยังหาคนหนึ่ง เออ อยู่เมืองงาด้วยเนาะ เจ้า เจ้า ฮะกะ แอ่วสอดบ้านสอดเมืองพองน่ะแม่เนาะ พอแล้ว มันกิน เจ้า มันตาน มันเหมือนกันเหรออีกอะ เจ้า เจ้า แม่ ให้กำลังใจนี่ ยินดีเนอะ ยินดีหลายๆ แม่จันฟอง ปงดอน แจ้ห่ม ลำปาง สาธุ สาธุ ฟังอยู่ เต็มลำโพง เออ โทรมาอีกก็บอดีแล้วนะ พอใจแล้วเนาะ บอกเหินแม่เสงี่ยมพองกะ แม่เสงี่ยมโทรมาพองกะ อีกกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ เจ้า แม่หยัง แม่สมบูรณ์ บ้านไหล่ศิลาทองเจ้า โอ้ แม่สมบูรณ์เนาะ เจ้า ลำปางเหรอเจ้า เออ ลำปาง บ้านไร่ศิลาทองอะ เจ้า บ้านไร่ศิลาทอง แล้วก็ตำบลพิชัย โอ้ อำเภอเมือง จังหวัดลำปาง อำเภอหยังแม่ อำเภอหยังก่อ อำเภอเมืองเจ้า เออ อำเภอเมืองเนาะ อำเภอเมือง เจ้า เออ จังหวัดลำปาง โอ้ บุญญาวาสนี่ บุกเข้าไปในเมืองบ่ได้ อำเภอเมืองได้ยินบ่ได้ เจ้า ได้ยินหมดอะเจ้า โอ้ ฟังแต่เป็นเกียรติเป็นกู้นะ วันที่ 9 นะ เราเนอะ ปะกันนะ ที่วัดบุญญาวาสนะ คณะพระสงฆ์จัดรายการ ตลอดถึงศรัทธาญาติโยมตางดอยหล่อ ตะปูนเชียงใหม่ จะไปทำบุญเนอะ จะไปทำบุญที่หลวงปู่นะ เจ้า เออ จะไปวันแต๊เปิ้นเนอะ ก็คนจะหลายอีกอะเนาะ วัดเปิ้นบ่กว้างอะ เจ้า แล้วก็นัดกันว่าจะไปวันที่ 9 ตุลานะ เนาะ เจ้า เจ้า ไปสุดแล้วนะ เออ เนาะ ไป สะดวกกว่า เออ อากะ เพื่อไปแสดงความอาลัยในหลวงปู่ด้วย แล้วก็ไปหื้อกำลังใจท่านเจ้าคณะเจ้าอาวาสเปิ้นด้วย และทำบุญกับสถานีเปิ้นด้วยกันเนาะ โอ้ กันมีบุญญาวาส ทำให้ได้ยินดักแซบกะเนาะ เจ้า แต่ว่ากลับไปอยู่วันพุธนะ เออ เออ อ๋อ ไปอยู่เนาะ ว่าเนาะ เจ้า ดีละ ดีละ ขอบคุณแม่สมบูรณ์เด้อ เจ้า บุญฮักษา เทวดาคุ้มครอง เจริญปอน แต่ว่าสาเจ้า โอ้ มีกะเทวดาเหมือนกันนะได้ เทวดาเมืองฝาง แม่หยัง แม่หยัง เทวดาเมืองฝาง เออ เมืองฝาง บ้านแม่หยังนะ บ้านนันทาราม เออ แม่หยังก่อ บ้านนันทาราม แม่สมศรี อ๋อ แม่สมศรีอะเนาะ ฟังอยู่เด้อ เออ นันทาราม ฝาง ตุ๊ลุง อ่านถ้าท่านพระครูองค์ไหนเปิ้นบ่ไหวเตศน์เมื่อเจ๊าก็ดี เมื่อแลงก็ดีนะ คืออ่านท่านพระครูที่วัดเปิดอันนั้นเนี่ย เปิดหยัง หลวงพ่อวัดสุประธาน อ๋อ หลวงพ่อปัญญานันทภิกขุนะ เออ เออ ตดลงเปิ้นจ้ะ เออ ที่วัดสุประธานแต่เจ๊าอะ เออ ตุ๊ลุงได้ยินนะครับ พระปัญญาก็ดี ปู่เจริญก็ดี โอ้ เปิ้นเทศน์ ม่วน เจ้า ฟังหลวงปู่เจริญ เอ้ย กับเราม่วน แล้วอาจารย์ต้นก็ม่วนอยู่เนาะ ตุ๊ลุงมาสอบตอนเตียนนั่นน่ะ เตียน เตสอนธรรมะเตียน อาจารย์โอฬาร เปิ้นเทศน์ในงานเขาดำในบ้าน เจ้าของแก่ เปิ้นทำบุญ เปิ้นทำบุญนั้น แต่ก็ทำบุญหื้อหมา แล้วเมื่อกี้น่ะหมาก็หื้อหมาแม่ยิง เปิ้นกิน โอ้ เป๋นดีม่วนเนาะ ตลกตวยเนาะ ยินดีนะแม่เน่อ แม่สมศรี นันทารามฝางเนาะ 089 955 6506 เอาแถมสักสองสาย จะมีก่อฮะ ดู ได้ 20 สายแล้วนะเนี่ย โอ้ แน่นหนาเหมือนกั๋นเน่อ เตวดาคุ้มครองแต๊ๆ เตวบุตรนี่บ่ใค่มีเหรอ มีหลวงพ่อกฤษหั้นน่ะเนาะ เตวบุตรนี่เปิ้นไปเยียะก๋านตวยนะ เตวดาอยู่บ้าน อ้าว มาแล้ว มาแล้ว 403 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่หยังจ๊ะ ทางตับเต่าเจ้า โอ้ แม่บัวผัด แม่บัวผัด เขียนจื้อเปิ้นหำละ บัวผัน บัวผัน จะมา ถ้ำตับเต่า ใจ้ก่ะ ตั้งแต่เจ๊ามาแล้วเน่อ โอ้ เดี่ยวชัยปราการ โทร บ่ตันเปิ้น บัดเดี๋ยวนี้ก๋านหูลำปาง ลำปางเปิ้น โอ้ เปิ้นฟังกั๋นหลายเหมือนกั๋นนะเนาะ ลำปางมาแฮง แบบว่าเมื่อคืนเมื่อวานน่ะแต๊ ดีแล้ว ดีแล้ว แม่บัวผันเน่อ อยู่ดีมีสุข เจ้า บุญฮักษา เจ้า ถ้ำตับเต่า อยู่เขตอำเภอไชยปราการเน่อนะ เจริญปอน กราบไหว้สาเจ้า โยมแม่ล่าหลังวัดหนองอุโบสถ ฟังตลอดเนี่ยเจ้า โยมแม่ นั่งได้โทรบ่ตันเปิ้นเจ้า โยมแม่หล่าเนาะ แม่หล่าเจ้า แม่หล่า แม่หล่านี่อยู่บ้านไหนก่อ บ้านแม่โจ้หลังวัดหนองอุโบสถนี่เจ้า อำเภอสันทรายเจ้า อ๋อ แม่โจ้เนาะ เคยโทรไปหาตุ๊ลุงนั่นเหรอ อ๋อ หมู่เน่อ สันทราย แม่โจ้ โอ้ ดีละ ดีละ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า โอ้ เจ้า ยินดี สาธุ สาธุ เอาแล้ว ศรัทธาญาติโยมตังหลาย หันก็สมควรแก่กาลเวลาแล้วเนาะ ตุ๊ลุงก็บริหารเวลา 2 ชั่วโมง จ้วยกั๋นมาอู้มาจ๋าได้ 22 สายเนาะ จะทวนสาย ช่วงตี้สองนี่ก็แม่จันทร์ศรี สุขาเน่อ แจ่งหัวลินฝาง เปิ้นฟังอยู่เน่อนะ เมืองฝางนะ อี้นะ หลวงพ่อกฤษจากพุทธอุทยานปางโม่นะ ถวายความเคารพหลวงปู่หลวงพ่อด้วยเน่อ แม่ดวงดีบ้านน้ำลัด ป้ออาน ป้อถนัดจากข่วงเปาหมู่ 4 เนี่ย เตวบุตรเน่อ แม่ศรีจากลำปางนะ แม่อ้อยจากบ้านวังหม้อลำปาง แม่ศรีทรหนองบัว ไชยปราการเน่อนะ แม่จันทร์ฟองปงดอน แจ้ห่มนี่เปิ้นมาแอ่วตี้ลูกตี้หลานเปิ้นเพ่ ละปูน ละโลด มาแอ่ววัดหลวงละปูน โป๊ดโต สลากย้อมปี้น้องจาวยองนี่มันแจ่มฮ้ายดี ไม้สีสุกสุดเก๊าสุดปลายเน่อ กั๋นใผตกอยู่วัดใดก็ดีเนี่ย เอารถปิกอัพมาใส่ไว้ แม่สมบูรณ์ บ้านไร่ศิลาทอง ตำบลพิชัย อำเภอเมือง จังหวัดลำปางเน่อ แม่สมศรี นันทาราม ฝาง แม่บัวผัน ขอโต้ษเน่อ เอ่ยจื้อเปิ้นผิดไป บ่ใจ้บัวผัดนะ แม่บัวผัน ถ้ำตับเต่า ไชยปราการเน่อ และสุดท้าย แม่หล่า แม่โจ้ สันทรายเนาะ แม่หล่านี่เปิ้นก็มาเบอร์สุดท้าย ได้ 22 สาย ก็ปอดีแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็หมดเวลา เวลาหมดปอดี ขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ มาปะกั๋นแถมกำก็วันจันทร์หน้าแหมกำนะ ศรัทธาญาติโยมนะ มาอู้มาจ๋ากั๋นไป อาตมาภาพหรือว่าตุ๊ลุงได้อู้เอิ้นอันใดผิดแผกแตกต่างไป บ่เข้าหูก็ดี ก็ขอสุมาอภัยเน่อ บ่ได้ตั้งใจ๋ แล้วก็ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง